อัตตา เอ่ยวาจาแจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมีหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ขอเปิดตำนาน 1,300 กว่าปี แม่จามเทวีสร้างพระเจดีย์ที่วัดดอยน้อย พร้อมเจดีย์โค้งอีกองค์เคียงคู่อยู่ดอย สลับก้อนหินใหญ่น้อย ร้อยเรียงน่าอัศจรรย์ พระธาตุสีทอง แงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์บนนั้น กล่าวคำไหว้สากราบสักการะ ขนลุกขนชัน สัมผัสถึงสายสัมพันธ์ คงเป็นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัว จริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธามาร่วมสร้างบุญ พฤษภกาสร อีกกุญชรอันปลดปลง โททนเสน่งคง สำคัญหมายในกายมี นรชาติวางวาย มลายสิ้นทั้งอินทรีย์ สถิตทั่วแต่ชั่วดี ประดับไว้ในโลกา วัดพระธาตุดอยน้อยพันปี รสดีแคนตาลูปลำไย กวางชนเรื่องชื่อลือไกล กลองใหญ่สืบสานประเพณี ตื่นเจ๊าขึ้นมายิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเส้ง ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สา ถวายความเคารพมายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุตนจุองค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวยเน่อ เจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธา ต้านสาธุชนนักศีลนักบุญคุณดีตังหลายเนาะ บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลาย ก็ตื่นจืนขึ้นมาแตกตื่นมืนต๋าเนาะ ก็มาฟังรายก๋านนะ รายก๋านนี่ก็เป๋นรายก๋านแตนเน่อวันนี้นะ วันนี้ตุ๊ลุงก็มาตกมาแตน ต๋ามปกติก็จะเป๋นรายก๋านมรดกธรรมเน่อ ของอาจารย์ต้านพระครูสังฆรักษ์ ธนอัตรรัตนสิริ แห่งวัดหริการาม สันมานะ ตำบลสันตุ่นทง อำเภอเมือง จังหวัดลำปูนนะ แต่เนื่องจากวันนี้อาจารย์พระครูเปิ้นก็คงจะติดธุระบ่สะดวกในก๋านจะมาจัดรายก๋าน ตุ๊ลุงก็ได้รับสันทานุมัติ สันทานุญาตอาจารย์พระครูอภิวัฒนวิกรม เปิ้นก็ขอนิมนต์ตุ๊ลุงนะ ตกแตนกั๋นไปก่อน บริหารเวลากั๋นไปก่อน ทำหน้าตี้ไปก่อนเน่ออี้นะ ตุ๊ลุงก็เลยตื่นมาตั้งแต่ตี 1 เหมือนกั๋นเน่อนะ เหมือนรายก๋านตุ๊ลุงก็ปล่อยเพลงบ่าเก่าโบราณ ลูกกรุง หื้อศรัทธาได้ฟังกั๋นไปเนาะ รายก๋านตุ๊ลุงแต๊ๆ ก็วันพุธกับวันพฤหัส วันศุกร์วันเสาร์เนาะ วันนี้มาแตนไปก่อนเน่อศรัทธาเน่อ ก็เอี้ยศรัทธากั๋นเปิ้นอยู่ก็เฮาแตนกั๋น เฮาอยู่ก็เปิ้นแตนไปจะเนี่ยเนาะ ศรัทธาญาติโยมตังหลาย รายก๋านนี่ก็มาเจ๊าเป๋นรายก๋านวัดใจ๋ ต๋ามปกติอาจารย์พระครูเปิ้นจะมา 3 โมงครึ่งก็แล้วนะ แต่ตุ๊ลุงนี่ก็มาต๋ามปกติ มันตื่นเจ๊าเนาะ อยู่เก๊ากลาง เอาละเนาะ ศรัทธาญาติโยม ไหนๆ ก็มาตกมาแตน วันนี้ก็จะเป๋นรายก๋านสัพเพเหระปกิณกะ ขอนลุงไก่แจ้ง รายก๋านเสียงธรรมเสียงทองจากตุ๊ลุง จากตุ๊ลุงสนั่นชัยวัฒน์ นาคเสโนนะ จัดรายก๋านอยู่ตี้วัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่นะ อ้าว ฮู้กั๋นไปแล้วเนาะ วันนี้มาตกมาแตน ก่อนตี้จะเอิ้นเอ่ยไปตังสถานีวิทยุเนาะ แต่ละคลื่น แต่ละสถานีตี้เปิ้นมีบุญต่อโสตประสาทหูเฮาได้ฟังกั๋น ส่งตุ้งเถิงบ้านเถิงจอง ตุ๊ลุงจะนำไหว้พระเกินเน่อ ศรัทธา ไปลุกมาเตอะหลวงนอนนี่หาเนาะนะ ไหว้ในจิตในใจ๋เอาเน่อ อ้าว ต่อไป ก๋านทำไหว้พระหื้อกั๋นเนาะ กราบหนึ่ง กราบสอง กราบสาม ว่าพร้อมกั๋นไปเลย อิมินา สักกาเรนะ พุทธัง อะภิปูชะยามะ อิมินา สักกาเรนะ ธัมมัง อะภิปูชะยามะ อิมินา สักกาเรนะ สังฆัง อะภิปูชะยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิ โส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ชะยันโต โพธิยา มูเล สักยานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราชิตะปัลลังเก สีเส ปะฐะวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ Sunakkhattaṃ sumaṅgalaṃ supabhātaṃ suhuṭṭhitaṃ sukhaṇo sumuhutto ca suyiṭṭhaṃ brahmacārisu. Padakkhiṇaṃ kāyakammaṃ vācākammaṃ padakkhiṇaṃ padakkhiṇaṃ manokammaṃ paṇidhī te padakkhiṇā padakkhiṇāni katvāna labhantatthe padakkhiṇe. Sabbītiyo vivajjantu sabbarogo vinassatu mā te bhavatvantarāyo sukhī dīghāyuko bhava. Abhivādanasīlissa niccaṃ vuḍḍhāpacāyino cattāro dhammā vaḍḍhanti āyu vaṇṇo sukhaṃ balaṃ. เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋านเนาะ จุ่งได้ดลบันดาลมาปกป้องคุ้มครองฮักษา วัดวาอารามข่วงแก้วตังสาม ครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้า อยู่กับวัดกับวาเนาะ มีสง่าราศีงอกงามไพบูลย์ในพระพุทธศาสนา ได้ปิ๊นเนื้อนาบุญ ศรัทธาได้มาสักการะปู๋จากราบไหว้เนาะ ศรัทธาป้อออกตังหลายก็เหมือนกั๋นเน่อ มีสุขภาพพลานามัยสมบูรณ์แข็งแรงเนาะ กิ๋นข้าวลำกิ๋นน้ำลุง แล้วก็ปิ๊นก๋ำลังจิตก๋ำลังใจ๋อี่ป้ออี่แม่ตี้เดินเหินไปไหนมาไหนบ่ได้ ติดตั่งติดเตงเนาะ ก็ขอปิ๊นก๋ำลังใจ๋ แล้วก็เอาวิทยุปิ๊นกู่นะลุงเนาะ นะ เอาวิทยุปิ๊นกู่ไปเนาะ ฟังน้ำฟังไทยมันจะมีตั้งแต่ยามนี้ไปจ๋นเถิงเข้านอนยามคืนบ่าเนาะ มีวันค่ำไหลไปเต๊อะ มันจะมีธรรมเนาะ วันนี้มาปบมาปะกั๋นแล้ว บ่หื้อขาดแก้วเสียเวลา ตุ๊ลุงจะได้ประกาศ อันนี้ก่อนเน่อ รายจื้อวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมะ ช่วงเวลา 3 เถิง 5 โมงเนาะ ตี 3 เถิง 5 โมง ก็ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรมนะ วัดฝายหิน ตำบลสุเตป FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรม อาจารย์ท่านพระครูสมุห์วิศวัตร วรกิจโจ องคลุงในเมืองก็ฟังกั๋นไปนะ ไปแปลกใจ๋เน่อ วันนี้นะ อี้เนาะ กู้เตื้อนี่เปิ้นเป๋นเสียงลาวนี่ อย่าเป๋นยองไปเฮนะ ก็มาแตนเปิ้น ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาววา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมในพระเดชพระคุณหลวงป้อท่านพระครูสุจิตานุรักษ์ ด็อกเตอร์ เจ้าคณะใหญ่ เจ้าหลวงป้อใหญ่เนาะ เจ้าคณะอำเภอฝางเนาะ ขอบคุณตุ๊ปี้เจริญ โชติธัมโม แล้วก็ตุ๊ปี้อมรเทพ อุปสันโต อุดเถิน ตุ๊ปี้โจ้ ตังสามอำเภอ ตังฝาง แม่อาย ไชยปราการ ก็ฟังชัดเจนนะ ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงงัว ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง จังหวัดเชียงใหม่ FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิต สมบัติเงาคำ ปี้อ้ายใต้โหเฮาเน่อ ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมทอง FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูวาปีวรมณิต ท่านเจ้าอาวาสวัดห้วยตองสัก และก็ขอบคุณท่านอาจารย์ชวลิต ชยวังโส พระเจ้าหน้าที่ของเฮา ลิงก์สัญญาณโซนใต้ฟังกั๋นแล้ว ตั้งแต่เพลงลูกกรุงวันนี้นะ ปล่อยเพลงลูกกรุงไป สวลี ผกาพันธ์ ดาวใจ ไพจิตร แล้วก็หลายๆ เพลง ขอบคุณสถานีวิทยุมนต์เสียงธรรมจากอำเภอแม่แจ่มเน่อ วัดบุปผาราม ตำบลช่างเคิ่ง FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรม อาจารย์พระครูหลวงพ่อใหญ่เฮาเน่อ หลวงพ่อพระครูมงคลวิสิทธิ์นะฮะ เจ้าคณะอำเภอแม่แจ่ม หลวงพ่อใหญ่เฮา ขอบคุณท่านปลัดอุทัย ทั้งสองอุทัย โดยขอบคุณสถานีวิทยุเน็กเดียวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านโจง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง ขอบคุณสถานีวิทยุคลื่นคนเหนือเขื่อนเน่อ ชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอดเน่อ จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์เน่อ ขอบคุณสถานีวิทยุคลื่นการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมืองปาน จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจีนะ ขอบคุณสถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปางเนาะ แล้วก็ขอบคุณวัดบุญญาวาสวิหารตวยเน่อ ลำปางเนาะ แล้วก็น่านฟ้าเรดิโอ FM 100.25 เมกะเฮิรตซ์ อยู่บ้านป่าแดดปู๊น คุณลุงนิรันดร์ ปันดอนตอง แน่ อันนี้นะ ก็เอิ้นเอ่ยไปหมดแล้ว ศรัทธาญาติโยมตังหลาย ตี้เปิ้นมีบุญต่อโสตประสาทหูเฮาเจ้าข้าตังหลายเนาะ วิทยุนี่ก็สำคัญ ฟังง่ายศรัทธา เฮาบ่ต้องไปออกหัวคิดหยัง เปิ้นตึงอู้อยู่หั้นน่ะเนาะนะ เฮาอ่านหนังสือพิมพ์ยังจ๊าอยู่ ยังได้ใจ๊สมองอยู่ เอาจะมาผ่อโทรทัศน์กำสังกานี่ก็เป๋นก๋านอยากเสพไฟแถมเอียะ อันเนี้ยเปิดเล้าไว้ตุ้งหัวก็ฟังไปแล้วลงเน่อ อิริยาบถสี่ นั่งนอนยืนเดินก็ฟังกั๋นไปเนาะ บางคนเปิ้นก็อยู่ในห้วงแห่งความนิทรา ก็ก่ำลังอาหารต๋ายามนี่ศรัทธาเนาะ เวลาฝนตกแฮงซ้ำหน่อย ซ้ำปวดโต้หลับดีเน่อนะ อันนี้มันเป๋นรายก๋านหวัดใจ๋ ศรัทธาญาติโยมกั๋น ใผตื่นมาก็ตึงได้ฟังเอาอี้นะ แต่คนจัดนี่มันตึงตื่นเจ๊าอยู่แล้วเนาะ ศรัทธาญาติโยม วันนี้ก็มาแตนเปิ้นเน่อ มรดกธรรม อาจ๋ารย์ต้านพระครูสังฆรักษ์ธนอัตร รัตนสิริ ตุ๊ปี้โอมนะ วันนั้นก๋ายไปวัดเปิ้นน่ะ กับอ้ายนิกร ชัยน้อยเขา ไปตานเตนก๋าย โอ้ย วัดเปิ้นงามเฮอเฮิงเน่อ มีพระธาตุเจดีย์วิหาร กุฏิเปิ้นก็ส่องแจ้ง ก๋ายไปหั้นวัดสันมะนะ หรือว่าวัดหริการาม เปิ้นก็เตสน์น้ำเตสน์ธรรมในรายก๋านเปิ้น ตุ๊ลุงก็จะเตสน์เหมือนเปิ้นน่ะ แต่ว่ามันเหมือนเปิ้นน่ะ คือว่าของเปิ้นมันเตสน์โมน ตุ๊ลุงก็ไปต๋ามสภาพคนเฒ่านะ จิตรราชกายนคร วัดทวารทั้งเก้า เกยฟังกั๋นแล้วนะลุงเนาะ จิตรราชก็คือจิตใจ๋ของเฮาเนี่ย กายนครก็คือกายเฮาเนี่ยนะ มันมีประตู๋อยู่เก้าประตู๋อะ เปิ้นว่านะ ทวารทั้งเก้าจะเป๋นจาใดก็ลองฟังกั๋นนะ ถ้าจบแล้วจะได้เล่านิทานเรื่องเปรต ญาติของพระเจ้าพิมพิสาร เป๋นจาใดก็ลองฟัง ขอบคุณอนุโมทนา วันนี้เจ้าภาพก็มีพ่อสมศักดิ์ แม่เพ็ญ ขาวเตี้ยนะ เปิ้นเป๋นเจ้าภาพกิตติมศักดิ์ ก็เปิ้นอยู่บ้านต้าจ้าง อุทิศบุญกุศลแผ่ผายใยบุญไปหาจิตดวงวิญญาณของคุณป้ออุ๊ยน้อยปัน แม่อุ๊ยเงิน จีนาอิ แล้วก็นายอเนก ชัยกวิน ก็ตานไปหาคุณพ่อสอนชัย ชัยกวิน ตวยเน่อ ก็เดี๋ยวก็เกียมน้ำหยาดเน่อ แม่เพ็ญเน่อ แล้วธรรมศรัทธานึ่งก็มีคุณแม่บัวคำ อินตยศ จากบ้านดอยหล่อเฮานี่เน่อ บ่ไก๋บ่ไก๋ เปิ้นก็ฟังเตสน์ฟังธรรมตึงวัน วันนี้ก็ขออุทิศบุญกุศลเป๋นเจ้าภาพหื้อกับญาติๆ ตวยนะ ตี้ล้มหายต๋ายจาก เจ็ดเจนคะคุณเป๋นเก๊า เก้าเจนคะคุณเป๋นแดน แสนเจนคะคุณเป๋นขนาดเน่อ ตั้งอกตั้งใจ๋เน่อ แม่บัวคำ อินตยศ จากบ้านดอยหล่อ พร้อมกับคณะศรัทธาตึงหลวงตึงหลายเนาะ เป๋นเจ้าภาพรวมกั๋นเลยนะ จิตรราชหรือว่ากายนครนะ จะเป๋นจาใดเฮาก็จะฟังกั๋นเน่อ ศรัทธาเน่อ จะฟังกั๋น ณ โอกาสบัดนี้นะ แล้วก็กั๋นเดี๋ยวจะมาเล่านิทานหื้อศรัทธาตังหลายได้ฟังกั๋นว่า เปตวิสัย หรือว่าเปรตของพระเจ้าพิมพิสารเป๋นจาใด เอา ฟังธรรมกั๋นก่อนเนาะ เอาละ เปื้อบ่หื้อเป๋นก๋านเสียเวลานักไปกว่านี้เนาะ ตุ๊ลุงก็จะมีธรรม มรดกธรรมเน่อ กายนคร นี่ มันเป๋นธรรมจาใดลองฟังก่อนเน่อลุงเน่อ ตุ๊ลุงจะลองตายปัญหานะ มีพญาเต้าไท้ จื้อว่าจิตรราชว่ะ อยู่ในปราสาทหอคำลุงเอ้ย อยู่ในปราสาทหอคำนะ เปิ้นว่ากว้างศอกยาววา ความหนาเนี่ยก็คืบเดียวอะนะ ส่วนประตู๋นี่มีประตู๋หกบานกั๋นนะ ดู หกช่องกั๋นนะ มันจะเป๋นหยังลุงเนาะ ลองตายผ่อเน่อ มีพญาเต้าไท้ จื้อว่าจิตรราชเนี่ย มีปราสาทหอคำ กว้างศอกยาววา หลวงนานี่ได้คืบเดียว แล้วก็มีประตู๋อยู่หกบานเนี่ย นี่ มันเป๋นอย่างใดลองฟังก่อนเน่อลุงเน่อ ฟังไปก็เดี๋ยวมีเวลาก็จะได้เล่านิทานแถมนาศรัทธา เล่านิทาน เป๋นนิทานธรรมนะ นิทานธรรม ความประมาทเนาะ ประมาทนี่เปิ้นว่าเลินเล่อดอก ความประมาท ตะประมาทนี่นะ อ้าว เดี๋ยวค่อยว่ากั๋น เอาอันฟังธรรมก่อนเน่อลุงเน่อ ฟังธรรมกั๋นไปก่อนนะ จิตตราช หรือว่ากายนครเนาะ อยู่ในตั๋วเฮาหมดอะลุงเน่อ เตวทูตตังห้านะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กุมปุปปานัง กายะมิมัง วิธิวะตะวา นะคะรูปัง จิตตะมิทัง กะทาเกตวา โยเสตะเมตัง ปัญญาวุเทนะ จิตตัญจะ รักเข อะนิสสันโน สะยาติ สาธโว ดูราสัปปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่ตางตาน จึงสละก๋านมวลหมู่อันมีอยู่ เกหะสะวังละเป๋นเตื้อ ย้อนมีใจ๋ใฝ่เอื้อตางบุญ มีศีลหนุนบ่ขาดมา สันนิบาตฟังธรรมฟังแล้วจื่อจ๋ำเอาไว้ เอาเป๋นไม้ไต้นำตาง ลัดดงขวางคุ้มยา ยามเมื่อพรากหน้านาลานี บุญนั้นเฮามีสร้างก่อ จักเป๋นข้าวห่อไปกิ๋น มาเป๋นอาจิณรอดควาย ต๋ามตังไต่ดงดำ เป๋นสะเปาคำผาเสริฐนำ เมื่อเกิดดีดี ได้สุขีจื้นจอย สมใฝ่ห้อยกะนิ่งใน เฮาจักไขบอกกล่าว หื้อฮู้ข่าวกิจก๋าน อันคนสงสารโลกไต้ขวาด ฮู้ไว้ต๋ามมีต๋ามกำปี๋แต่เก่า อันนักปราชญ์เจ้าอาจ๋ารย์ ในโบราณแต่ไท้ สืบสืบไว้นำมา ขอศรัทธาจุผู้ จุ่งพร่ำฮู้ยาวไป แป๋งใจ๋ใสตั้งมั่น ติดสอดดันต๋ามธรรม บัดนี้แด่เต๊อะ กิระ ดังได้ฮู้มานี้ไส้ ยังมีต๊าวไทยจื้อจิตตราช อยู่ในปราสาทเจียงคาน สุขสำราญจื้นจอย บ่ต่ำก้อยเคืองขี เสวยปุรีเป๋นหม้อ กว้างได้ 1 ศอก ยาวได้ 1 วา วัดหลวงหนาคืบใด ไขบอกไว้ดีหลี ส่วนประตู๋มีหกจ้อง คนขึ้นล่องขึ้นล่องไปมา มีเสนามากเต้ามาเวท เฝ้าแหนกั๋น เจ้าหอจันทิราช เต้าหอจันทิราชก็บ่ประมาท ลาสาลิล้อมมาหาข้าวของ ลิล้อมหาข้าวน้ำ วัตถุพร่ำปัจจัย ผืนผ้าแผ่นขัวใบ แผ่นผ้าตังเครื่องง่าอลังก๋าน ยามเมื่อมีข้าศึกหาญเหนือใต้ ก็บ่ห่อนได้เคืองขี เต้าปุรีห้าวหาญก็มาไล่ฟาดแตงฟัน ข้าศึกมันมวลหมู่ อันบ่อาจสู้ถอยหนี ประตู๋หกจ้องนั้นมีนั้นไส้ ก็หับไว้ปิดต๋าย เสนาหลายมากเต้า ก็มาอยู่เฝ้าเวรยาม ข้าเสิกหลามไหลมาไก๋ ก็ปากั๋นไล่หนีไก๋ ข้าเสิกปายในปายนอก จี๊แจ๋งบอกต๋ามธรรม จักไขกำบอกกล่าว หื้อฮู้ข่าวกองดี เสิกปายนอกนั้นนา มีนั้นไส้ คือหากมาได้ตั๋วกิเลสอันเป๋นเก๊าเหตุมารภัย ปานำไปหื้อโลกใจ๋ละโมบตัณหาโตสะแถมนา ร้ายกาจร้อนไหม้หมาดนานา โกธาดำหม่นเศร้าตุ๊กค่ำเจ๊าเวลา หากลาสาประมาท บ่กึ๊ดขวาดอันตราย ข้าเสิกหลายน้อยใหญ่ อันละล้อมไขว่ปัวเล จ้องมีเข้าสู่ยังตี้อยู่ปายใน แม้นยามใดนั้นเล่า ข้าเสิกงาเข้าเบียนขวี กิเลสมีก๋ายเกิด โลภะเดือดรุ่มร้อนนักหน่วงค่อนนำนา ก็มีตัณหานักหน่องไปสู่จ้องปาวาย มีอบายมุขหลายต่ำต้อย ร้อนร้ายไหม้ไขว้ตังเมืองนั้นแลนา ตี้นั้นเต๊าบุญเรืองจิตตราชฮู้แจ้งขวาดขียา ก็หื้อเสนามวลหมู่เข้าประตู๋ เฝ้าประตู๋อยู่ฮักษา กั๋นข้าเสิกมาเข้าใก้ ก็ปากั๋นไล่ขับไล่หนีไก๋ เอาดาบคมใสเถียนกล้า ไล่ฟันฝ่าฆ่าแตงฟัน พลัดนาเปลี่ยนนากั๋นโลภาพ หื้อข้าเสิกหยาบถอยหนี อันนี้ก็คืออันว่าดาบดีนั้นไส้ จ๋าเผียบได้อุปไมยดั่งสินไสยห้าแปด สมาธิแขวดเจียงคาน ปัญญาญาณขวาดฮู้ไล่ผาบสู่ศัตรู๋ อันมาจูต่อหน้า หื้อได้กว่าหนีไป ส่วนอันว่าประตู๋ใจ๋นั้นไส้ มีหกจ้องได้ดีหลี คือหากมาได้หูต๋ามีเป๋นเก๊า จมูกลิ้นก๋ายใจ๋เล่า ติดต๋ามกั๋นว่า ข้าเสิกหลามเข้าได้ ก็เป๋นดั่งไฟไหม้ลนเผาลนร้อนใจ๋ต๋น บ่เหือดปาหื้อเดือดเคืองขี เต๊าปุริจิตตราชก็บ่ประมาทลาสา หื้อเสนามวลหมู่ผลัดเวียนกั๋นอยู่เวรยามนา จิฝ่ายต๋ามแจ้งส่องไขว่จูห้องเมืองหลวง หื้อคนปันปวงน้อยใหญ่ ถ้วนหน้าไขว่ญิงจาย มีดาบผายเถียนกล้า ก็คือได้มีศีลห้ากับตั๋ว อย่าเมามัวโลภมาก หื้อผิดจากกองธรรม หลีกเว้นกรรมตังห้า หื้ออันถ่อยจ๊า สามัญจักเจยบานจื้นจ่อย สมใฝ่ห้อยกะนิงในแลนา อันว่าเวียงใจ๋นี้ไส้ อุปมาได้ดั่งตั๋วเฮา เปรียบเตียมเอามาสร้างเป๋นเมือง บ่กว้างจี้บอกนา กว้างได้ 1 ศอก ยาวได้ 1 วา วัดล่วงหน้าคืบนึ่งได้ กั๋นว่าตั๋วเฮานี้ไส้ประมาท บ่กึ๊ดขวาดอันตราย มีข้าเสิกหลายมวลหมู่เข้ามาสู่ภายใน จักปาหื้อใจ๋แตกหมาง กระทำบาปสร้างว่าเวรกรรม บาปมัวดำถ่อยไล่ บาปปาตกต่ำใต้อเวจี ตั๋วเฮานี้ดีเก๊าเหตุ ตั๋วเฮานี้ฮู้ดีเก๊าเหตุ คือว่าตั๋วกิเลสภัยมารนะ ก็อย่าได้หื้อมาปานข้องได้ หลีกเว้นไว้ไกลหนีลอย ว่ามันมีอยู่ก่อน ก็เข้ามาลี้ซ่อนภายใน จุ่งเอาศีลสายวิเศษ ไล่ออกจากเขตกายา เอาสติมาตั้งมั่น พิจารณาสันอาก๋าน มีสติปัฏฐานตังสี่ ฮู้แจ้งถี่ขียา มีกายานุปัสสนาเป๋นเก๊า เวทนานุปัสสนาเล่าติดต๋าม จิตตานุปัสสนางามแจ้งส่อง ธรรมานุปัสสนาป่องในใจ๋ เอาสมาธิไขตั้งมั่น เปื้อหื้อได้เจยบาน จ๋ำเริญฌานตังสี่ หื้อแม่นตี้กองดี หลบหลีกหนีกิเลส หื้อป๊นจากเขตอบายแลนา แถมประก๋านนึ่งไส้ เป๋นข้าเสิกแต่ไท้มานาน แถมประก๋านนึ่งไส้ เป๋นข้าเสิกแต่ไท้มานาน มีกับมาสงสารโลก ละสัตว์ทั่วหน้าโลกี บ่อาจหลีกหนีหลบหนีสันเส้นมันไป เป๋นข้าเสิกภายในอาจกล้า มันไล่ฆ่าเข่ฆ่า สัตว์นานาหลายหลากต๋ายลาพรากลานี พระมุนีเป๋นเจ้าต๋นเป๋นเก๊าศาสดา ได้เตสนาโอวาทเป๋นบทบาทคาถาว่า อิทัง ทุกขัง อริยสัจจัง จาตาปิ ทุกขา ชราปิ ทุกขา พยาธิปิ ทุกขา มรณัมปิ ทุกขันติ ดังนี้ กำกล่าวจี้นี้นา หากเป๋นภาษาพระเจ้าว่าจุมเฮา นี้เฮาว่าเป๋นไต แปลเป๋นไตว่านั้นโสด ว่าจุ่งกึ๊ดหันยังโต้ษสงสาร มีผะมาณหลายแลเป๋นตุ๊กข์แผ่บ่เหิด ตุ๊กข์ย้อนจาติเกิดเป๋นคน ตุ๊กข์เผาลนกดแขวด มี 108 ปันประก๋าน ตุ๊กข์มาผลาญเหลือหลายแล ยามเฒ่าแก่ชรา ทุกขเวทนาบ่ขาด มีพยาธิต่อจน ตุ๊กข์ทรนลำบาก ยามจักพรากต๋ายไป เยียะสันใดนั้นไส้ จักเว้นได้ดีหลี จุ่งปฏิบัติดีบ่ขาด บ่ประมาทวางต๋าม จื้อว่าพระอริยสัจธรรมคุณใหญ่ ใผตวยไต่ปฏิบัติต๋าม จักสมความงามฝ่ายฮ้อย ได้จื่นจ้อยเจยบาน ตุ๊กสงสารโลกไตร จัดนับได้ถ้วนถี่ มีธาตุสี่รวมกั๋น เรียกว่าปัญจขันธ์ตังห้าแห่งคนทั่วหน้าญิงจาย มีรูปก๋ายตั้งอยู่เวทนาสู่อารมณ์ อาศัยสัญญาจ๋ำแจ้ง สังขารแต่งไปมา วิญญาณต๋าติดต่อ ก๋านได้เกิดก็เป๋นหมาย ตุ๊กขังหลายถ้วนนา เกิดจากขันธ์ตังห้าดีหลี กั๋นว่าบ่มีขันธ์ตังห้า ตุ๊กข์ก็พรากนาหนีหาย ตุ๊กข์ตังหลายนี้ไส้ กลับมาโลกไตรนามานาน อยู่กับโลกไตมานานเป๋นธรรมดา แก่โลกมีสุขตุ๊กข์โศกสูนกั๋น ลู่แผ่ผันความเงี่ยงบ่มั่นเตี้ยง เปปังเป๋นตุ๊กขังบ่เหิด ย้อนว่ามีจาติเกิดปามา เหตุนั้นนาพระปุทธเจ้าต๋นเป๋นปิ่นเกล้า ติโลกาเตสนากล่าวถ้อย สอนคนใหญ่น้อยญิงจาย กาเน่งหมายจ๋ำแจ้ง ลู่ยังแห่งสังขาร ตุ๊กข์ปาปานหลายแลมี เกิดแก่เจ็บต๋าย คนตังหลายน้อยใหญ่ย่อมจักต๋ายเสี้ยงไขว่ตั๋วต๋น จุมบางคนนั้นเล่า ยามเมื่อเจ๊ายังหันหน้าเถิง ยามลาต๋ายไปเป๋นผี ป้องก็อยู่ดีจื้นจอยอยู่กับลูกน้อยเมียแปง เถิงยามแลงความมาค่ำลา ก็มาต๋ายคว่ำหน้าวำวาย ป้องพยาธิหลายเมื่อยไข้ มาไปยาเหนือใต้ก็บ่หาย ก็เลยต๋ายไปม้วยมอด พ่องก็ไปแอ่วสอดไปปบใส่โจ๋ร พกงาคาเมือมอน พ่องก็เข้าดงดอนป่าสอด ป่าสัตว์หลายล่าขบต๋าย พ่องกรรมหลายแต๊ไส้ ได้สร้างไว้นำมา พ่องก็มาต๋ายย้อนรถลาเป๋นเหตุ พ่องก็อยู่อาเขตยังน้อย ก็มากากาดก้อยเป๋นผี พ่องก็อายุมีแก่เฒ่า จักเถิงเข้ามรณา มนุสสาโลกไต ตวนนาไขว่ญิงจาย ย่อมจักต๋ายม้วยม้าง บ่หล่อค้างคนใด อายุขัยเหล่านี้เกิดก่อนกี้เล่า ลูกว่าต๋ายมูบหมู่นั้นไส้ ก็บ่อาจฮู้ได้ดีหลี ศีลดวงดีอย่าขาด อย่าได้ประมาทวางใจ๋ ว่าอายุขัยยังน้อยอยู่จื้นจ้อยเจยบาน เอาว่าเรื่องศีลตานนั้นนาเล่า เอาไว้ยามเฒ่าชรา จักไปเข้าวัดเข้าวาบ่ขาด ฟังถ้อยวาทปฏิบัติธรรมนา กันว่ากรรมนำมาจาติก่อน มาไล่ต้อนตวยตัน ก็ได้ดับขันธ์ม้วยม้าง บ่ตันได้สร้างตางดี กรรมอังมีนั้นเล่า ก็มาสูญเปล่าได้ดาย ต้านตังหลายจุผู้ จุ่งขวาดฮู้เป๋นตรา พิจารณาถ้วนถี่ เถิงอริยสัจธรรมตังสี่อันมี แล้วปฏิบัติดีกวดแขวด ยังงามมรรคตังแปดดวงงามนา จักสมความใฝ่ฮอย จักสมมาคาว่าความมักใฝ่แปด เป๋นตางไต่ไปรอด เวียงแก้วยอดเนรปานะ ดับภัยมารกิเลสหมดเสี้ยงเขตสงสัย สุขอันใดนั้นเล่า จักสุขมาเต้านิพพานนะ ก็มีประก๋านดังนี้ ดังกล่าวจี๊ไขมา มูลศรัทธาจุผู้ถ้วนนากู้ญิงจาย บทใดหมายดีใจ๋ จุ่งจ๋ำเอาไว้กับตั๋ว อย่าเมามัวตังถ่อย จุ่งใฝ่ฮอยตางดี ศีลตานมีอย่าได้ขาด อย่าได้ประมาทภาวนา หมั่นอุตสาห์เตื้อหน่อย บุญจักก้อยมีหลาย หมั่นขงขวายจะใจ๋ เปื้อหื้อได้สุขี โรคามีเมื่อยไข้ อุบัติใหญ่ตั๋วหาญ เคราะห์ภัยมารไม่หมาด ก็อย่าได้มาปาดอินทรีย์ เงินคำมีบ่ไหลดู ตั้งใจ๋เตตาน อยู่เจยบานเตี้ยงเต๊า ตุ๊กค่ำเจ๊า สวัสดีแด่เต๊อะ นิฏฐิตัง กิริยาสังวัณณนาวิเศษ จาห้องเหตุกายนครก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เอาแล้ว ศรัทธาญาติโยมตังหลาย ธรรมกายนคร หรือว่าจิตตราช ก็เป๋นตั๋วจ้วยเน่อ ศรัทธาญาติโยมฟังกั๋นตังบ้านตังจองเป๋นจาใด กายนครก็คือร่างก๋ายของเฮาเนี่ยเนาะ ศรัทธา กว้างศอกยาววาหนาคืบนะ วัดกั๋นว่า เปิ้นว่ามีจิตตราชก็คือจิตใจ๋ มีเสนาอามาตย์เฝ้าประตู๋ตังหกว่านะ ต๋า หู จมูก ลิ้น ก๋าย ใจ๋เฮาเนี่ยสำคัญเนาะ บ่หื้อศัตรูเข้ามาในเมืองอันกายนคร ศัตรูนั้นคือหยัง ก็คือกิเลสต่างๆ เนาะ ศรัทธาเนาะ เสนาอามาตย์ตังหลายเนี่ยเกมผ้าดาบ ผ้าดาบเริ่มมาก็คือศีลห้า ศรัทธา มีศีลห้าประจ๋ำจิตประจ๋ำใจ๋ ฟังกั๋นไป ศรัทธา กายนครก็จบลงไปเนาะ ขอบคุณเจ้าภาพตวยเนาะ ก็มีแม่เพ็ญขาว ป้อสมศักดิ์ แม่เพ็ญขาวเตี้ยนะ อยู่บ้านต้าจ๊าง พร้อมโดยลูกหลาน ตานธรรมไปหาจิตตะดวงวิญญาณของป้ออุ๊ยน้อยปัน แม่อุ๊ยเงิน จินาอิ แล้วก็ลูกบ่าวเปิ้นนะ นายอเนก ไซกาวิน ก็ตานไปหาป้อสอนไซ ไซกาวินตวยเนาะ แล้วก็แถมศรัทธาเจ้าภาพนึ่งก็มีแม่บัวคำนะ อินตยศ บ้านดอยหล่อเฮานี่เองเน่อ บ่ใก้บ่ไก๋ ก็ทำบุญอุทิศบุญกุศลไปหาญาติกา วงศาปี้น้องตี้ล้มหายต๋ายจากพรากไปนาน หาประมาณบ่ได้ เจ็ดเจนคะคุณเป๋นเก๊า เก้าเจนคะคุณเป๋นแดน แสนเจนคะคุณเป๋นขนาดเน่อ ขอหื้อเขาเจ้าข้าตังหลายได้ฮับส่วนบุญส่วนกุศลในก๋านตานธรรม สัพพะทานัง ธัมมะทานัง ชินาอิ ชินาติ ก๋านทำบุญหื้อธรรมเป๋นตานนี่ ชนะก๋านทำกู้สิ่งกู้อย่างเน่อ เอาปอนตวยกั๋นเนาะ แม่เพ็ญก็หยาดน้ำเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา โส ญาติ ธัมโม จะ อะยัง นิทัสสิโต เปตานะ ปูชา จะ กะตา อุฬารา พะลัญจะ ภิกขูนะมะนุปปะทินนัง ตุมเหหิ ปุญญัง ปะสุตัง อะนัปปะกันติ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 แม่เพ็ญถ้ามีคืบหน้าอย่างใดก็ตอนเปิดสายก็ค่อยว่าเน่อ ตุ๊ลุงปิดโทรศัพท์อยู่เดี๋ยวเนี้ยนะ แต่บึดก็ค่อยว่า มีผู้ร่วมโดยอาจจะหื้อว่าเปิ้นโทรมากำ ก็บ่ได้อู้รายละเอียดเนาะ ก็บ่เป๋นหยังนะ ศรัทธา วันนี้เป๋นวันห่อเน่อ ศรัทธาเน่อ วันห่อวันดา วันพูกเดือน 10 จะดับแล้ว ศีลใหญ่ศีลหลวง อุโบสถศีล หรือว่าอุโบสถศีล วันพูกนี้ก็ครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้าก็จะไปลงอุโบสถฟังสวดปาฏิโมกข์ทุกกึ่งเดือนเนาะ พูกนี้ก็จะเป๋นวันพระวันศีล ศรัทธา วันนี้ก็จะเป๋นวันห่อวันดาวันเนบเนาะ วันห่อวันเนบ ฉะนั้นก็พูกจะลุกเจ๊า ฮ้องศรัทธาได้ลุกเนาะ ฟังน้ำฟังธรรม ก่อนไปวัดไปวา วันพูกนี้จะเป๋นรายก๋านตุ๊ลุงโดยตรง วันนี้มาตกมาแตนเปิ้น เตสน์ธรรมบ่เหมือนเปิ้นแหละโธ่ เพราะว่าตางบ่เหมือนต่อย เปิ้นว่าเนาะ ก็มาบริหารเวลาไป ศรัทธาญาติโยม กั๋วศรัทธาได้ง่อมกั๋นเนาะ เปิ้นมอบหมายถวายเวลา ตุ๊ลุงก็ทำหน้าตี้หื้อศรัทธาได้ฟังกั๋น บ่หื้อง่อมหื้อเหงากั๋นนั่นแหละนะ อ้าว วันพูกนี้ก็เป๋นวันพฤหัสบดี แล้วก็เป๋นวันศีลตวย ก็ปากั๋นไปวัดไปวา เป๋นวันเฉลิมพระชนมพรรษาตวยเน่อ วันพูกนา 28 วันพระวันศีล หลวงพ่อบ่ได้อยู่ พูกก็จะได้ไปสวดมนต์เจริญพระพุทธมนต์ตี้ปู๊นน่ะอำเภอ ตุ๊ลุงก็จะได้นำปาศรัทธา นำปาพระเณรเข้าในศาลาวิหารเนาะ กั๋นต่อไป เอา ต่อไปก็ต๋ามสัญญาเน่อลุงเน่อ ตุ๊ลุงจะเล่านิทานก่อน นิทานธรรมนะ นิทานธรรมชาดกนะ มาในธรรมเน่อ เปรตญาติของพญาเจ้าปิมพิสาร จะเป๋นจาใด ลองฟังว่าเน่อลุงเน่อ ก็ได้ยินครูบาอาจ๋ารย์ได้เล่าก็หลายต้านหลายองค์อ่ะ ตุ๊ลุงก็เอามาเล่าแถมกำเนาะ นิทานเรื่องเปรตญาติพระเจ้าพิมพิสารนะ เป๋นจาใด ศรัทธา ในอดีตกาลล่วงแล้วมานานเมินนานละ ก๋ำหนดก๋าลเปิ้นว่า 91 กัณฑ์ หรือว่า 91 กัปนะ พระพุทธเจ้าต๋นจื้อ จุนพระนามว่า พระปุสสะบังเกิดขึ้นในโลกเน่อ ในสมัยนั้นนะ สั่งสอนเวไนยสัตว์ในตางสวรรค์ ในตางนิพพานนะ ครั้งนั้นก็ญาติของพระเจ้าปิมพิสารนี่นะ โอ้ เปิ้นจะมีงานนี่ก่ะ เปิ้นก่ำลังทำอาหาร ทำอาหารสำรับกับข้าวถวายพระสงฆ์ เปิ้นจะเล้งเพลเล้งสังหยังก่ะ ปรากฏว่า ญาติของพระเจ้าปิมพิสารน่ะ บุ่นเข้าในโฮงครัวมา บุ่นตังนอกตังใน บุ่นตังเหนือตังใต้ บุ่นเข้ามา ไปหยิบของกิ๋นเปิ้น เปิ้นก่ำลังจะทำอาหารเนาะ ป้อครัวแม่ครัวก็บ่จ่างว่าจาใดเนี่ย เปิ้นก็เป๋นญาติของพญาเจ้าเมือง พระเจ้าปิมพิสารก็ป่อยอะนะ พ่องก็หยิบกิ๋นโคในเปิ้นว่า ถ้าจะมีลาบก่ะ พ่องก็หยิบกิ๋นป๋าปิ้ง พ่องก็หยิบกิ๋นจิ๊นทอดอย่างเงี้ยก่ะนะ โอ้ อันนั้นก็ซอย โคในก็ซอยตวยก็กิ๋น ซอยตวยกิ๋นตวยเนาะ ม่ำมึกว่าก่ะ นี่ของคุมด้วยเนี่ย ครั้งนั้นพอดี ญาติตังหลายเนี่ยเปิ้นต๋ายไปว่าซะนะ ทำกิริยาต๋ายไป ก็ปากั๋นไปตกหม้อนรกว่าหั้น ไปบังเกิดในหม้อนรกครั้งนั้น คันป๊นจากนรกแล้วเกิดมาบังเกิดเป๋นเปรตเผต เป๋นเผตนะ ก็ลุกจากเมืองหม้อนรกขึ้นมาเป๋นเผตแถมแล้ว บ่มีเสื้อผ้าโคใบนุ่งห่มปันกายาเน่อนะ เผตตังหลายน่ะ อดข้าวอดน้ำอยู่เป๋นเวลาจ๊านานเน่อ ศรัทธา เป๋นเวลาจ๊านาน จ๋นว่ากำหนดก๋าลได้ 91 กัณฑ์ หรือว่ากัปนะ ล่วงไปนะ ในภัททกัปนั้นนี่ก็มีพระพุทธเจ้า จื้อว่ากกุสันโธ หรือว่ากกุสันธะนี่นะ ได้ตรัสรู้ขึ้นในโลกก่อนนะ เต เปตา เปรตตังหลายนั้นก็ปากั๋นเนาะ ปากั๋นเข้าไปกราบทูลถาม ถามกาละตี้จะได้บริโภคข้าวน้ำโภชนาอาหารเนี่ย เมื่อใด ผู้ข้าตังหลายเนี่ยอดอยากปากแห้งมาแต่หึงอ่ะ มาเมินแล้วนะ พระพุทธเจ้ากกุสันโธนั้นจึงตรัสว่า ดูก่อนเปรตทั้งปวง ดูก่อนเปรตทั้งปวง ศาสนาของเฮานี่ สิ้นศาสนา คือหมดจากศาสนาของเฮาไปแล้วนานประมาณว่า แผ่นดินสูงขึ้นมาแถม 1 โยชน์ว่ะ แผ่นดินสูงขึ้นมาได้ประมาณได้แถม 1 โยชน์ ก็จะมีพระพุทธเจ้าอันมีนามจื้อว่าพระโกนาคมนะ หรือว่าโกนาคมนะ ก็จะมาบังเกิดขึ้นในโลก มาตรัสรู้ขึ้นในโลกแถม ท่านจงไปถามพระพุทธเจ้าโกนาคมนะแถมเน่อ นี่นะ ตี้เปิ้นมาบังเกิดเปรตตังหลายนะ เปตา เปรตตังหลายนะ ก็เปรตตังหลาย ก็มาคอยถ้ามานานแต่หึงอ่ะ โอ้ คอยถ้านะมัน โอ้ ภัททกัปเนี่ยมันขนาดไหนลำเลยเนาะ จ๋นเถิงกาละพระพุทธเจ้าองค์ตี้สอง อันมาตรัสรู้บังเกิดขึ้นในโลก เปรตตังหลายก็จึงปากั๋นเข้าไปกราบทูลนะ เข้าไปนะ กราบทูลถามว่า ผู้ข้าตังหลายนี่จะได้บริโภคอาหารเมื่อใด เมื่อใดก็กั้นอยากอยู่เนี่ยนะ พระโกนาคมนะ พระโกนาคมนี่นะ จึงตรัสว่า ดูก่อนเปรตทั้งปวง หมดศาสนา สิ้นศาสนาของเฮาได้ประมาณแล้วนะ ประมาณ เปิ้นว่าประมาณแผ่นดินเนี่ยสูงขึ้นได้แถม 1 โยชน์ก่อนนะ ก็จะมีพระพุทธเจ้ามาบังเกิดแถม มีนามจื้อว่าพ พระพุทธเจ้ากัสสปะ นี่ กัสสโป กัสสปะ ก็จะมาบังเกิดขึ้นในโลก ท่านตังหลายจุ่งไปถามพระพุทธเจ้าองค์ตี้สามเถิดว่านะ เปรตตังหลายก็รอไปเนาะ รอไปติ๊กๆ เปรตตังหลายก็รอคอยถ้าจ๋นว่าบังเกิด ถ้าอยู่นานนะ พระพุทธเจ้าองค์ตี้สาม เปิ้นก็มาบังเกิดขึ้นในโลกแถม เปรตตังหลายก็ปากั๋นไปกราบทูลถามพระพุทธเจ้าต๋นตี้สาม ต๋นตี้สามก็ตรัสว่า ดูก่อนเปรตทั้งปวง เปรตทั้งหลาย สิ้นศาสนาของเฮาไปแล้วนะ ไปแล้วนานประมาณ แผ่นดินสูงขึ้นมาได้แถม 1 โยชน์ก่อนนะ จึงจะมีพระพุทธเจ้าต๋นตี้สี่ จื่อว่าพระโกนาคมนะ หรือว่าพระสมณโคดม พระโกนาคมนะมหามุนี ได้มาตรัสรู้บังเกิดขึ้นในโลก ญาติของท่านจื่อว่าพระเจ้าปิมปิสารเน่อ ต๋อนนั้นก็จะมีญาติของท่านตังหลายเนี่ย คือพระเจ้าปิมปิสาร ก็จะได้นะ จะได้ถวายตานแก่พระพุทธเจ้า จะได้ถวายตานแด่พระพุทธเจ้านั้นแล้ว ก็จะอุทิศบุญกุศลเน่อ เปิ้นก็จะอุทิศบุญกุศลมาหื้อแก่ท่านตังหลายเน่อ จะได้รับอาหาร รับประทานอาหารอย่างอิ่มหนำสำราญในศาสนาของพระเจ้า พระสมณโคดมมหามุนีเน่อ นี่นะ เต เปตา สุตวา นะ เปรตตังหลายก็เมื่อฟัง ได้ฟังเปิ้นตรัสไว้อย่างอั้นแล้ว ปุโต ปากั๋นดีอกดีใจ๋ว่านะ เปรตตังหลายก็มีความเกษมเปรมปรีดิ์สุขสันต์หรรษา เหมือนว่าจะได้ฮับพูกนี่ว่านะ เหมือนว่าจะได้ฮับอาหารวันพูกนี่ว่า อปรภาเค ล่วงกาลผ่านไปนานเนาะ สมเด็จพระสมณโคดมมหามุนีเจ้านะ ในวัน เปิ้นก็จะได้มาบังเกิด แล้วก็ตรัสสั่งสอนเวไนยสัตว์ เรื่องตางสวรรค์และก็นิพพาน จ๋นเถิงไปเทศนาโปรดพญาเจ้าปิมปิสารนะ จ๋นได้บรรลุโสดาบัน มีศรัทธาเนาะ มีศรัทธา จ๋นว่าพระเจ้าพิมพิสารมีศรัทธา ไปสร้างวิหารหื้อแถมหนึ่งหลัง จื้อว่าเวฬุวันวิหารนะ สร้างเวฬุวันวิหาร สร้างถวายพระพุทธเจ้า แล้วก็ศรัทธาญาติโยมตังหลาย แก่พระอรหันตาและพระพุทธเจ้า เปิ้นสร้างวิหารถวายแก่พระอรหันตาและพระพุทธเจ้า มีพระพุทธเจ้าเป๋นประธาน แต่บ่ได้อุทิศบุญกุศลหื้อกับเปรตญาติตังหลายว่า นาน กิ๋นใหญ่ตันหลงไปลืมนะหลวงเน่อ เฮาก็ตานหื้อกับญาติกาวงศาป้อแม่เฮาหื้อพ่องเนาะ บ่ได้ทำบุญอุทิศหื้อกับญาติๆ ตังหลาย เปรตตังหลายก็ปากั๋นขาดก๋านอนุโมทนาก่า บ่ได้ฮับส่วนบุญส่วนตานแล้ว เปรตตังหลายก็มีความเศร้าโศกเสียใจ๋ บ่ได้กิ๋น บ่ได้ฮับประทานอาหาร บ่ได้อนุโมทนาในบุญของพระเจ้าพิมพิสาร จึงปากั๋นฮ้องขึ้นว่า เสียงโหยหวน เสียงแผด เสียงแหลม เสียงทุ้ม เสียงหยังมีหมดว่ะ เสียงดังไปก้องกังวานทั่วเมือง โอ้ ปรากฏว่าพระเจ้าพิมพิสารนั้นนี่มันเป๋นเสียงหยังมันเลอนะ เสียงโหยหวน เสียงน่ากั๋ว น่าเกลียด น่ากั๋วนะ ถามซึ่งเหตุ พระพุทธองค์ก็เลยตรัสว่า มหาบพิตรเอย เสียงตังหลายเนี่ยก็คือเสียงเปรตของญาติของท่านนั่นแหละนะ ญาติๆ ของท่าน ตี้เปิ้นบ่ได้ฮับอนุโมทนา ท่านตานกลับไปหน้า ตานไปหน้า บ่ตานหื้อแก่ญาติอะเนาะ เปรตของญาตินี่หลายภพหลายชาติ เปิ้นถ้ากิ๋นกับท่านน่ะเนาะ เปิ้นถ้ากิ๋นกับท่านนะ พระเจ้าพิมพิสารเมื่อฮู้ได้ดังนั้นแล้ว ก็ปากั๋นว่า เตรียมศรัทธาบริจาคตานหื้อแก่สงฆ์ มีพระพุทธเจ้าเป๋นประธาน ตานข้าวตานของ ตานข้าวน้ำโภชนะอาหารหมดอะนะ สมเด็จพระศาสดาจารย์ก็ได้กระทำอนุโมทนาโดยนะ โดยปั๋นปอน อัฏฐาสิ เม อากาสิ เม ไปนะ พระเจ้าพิมพิสารก็ได้อุทิศส่วนบุญกุศลไปหื้อเปรตตังหลาย ในวันตี้ 2 นะ โอ้ ตะกะละยันเต เปิ้นก็บอกว่าในขณะนั้นนี่เปรตตังหลายนี่ได้ฮับส่วนบุญตานหมด โอ้ มาบังเกิดเป๋นข้าวน้ำโภชนาจาร โภชนาอาหาร มากมาย ข้าวบังเกิดเนาะ ข้าวติ๊บน้ำติ๊บบังเกิดขึ้นแล้ว ต่างปากั๋นกิ๋นกั๋น จุ๊บบ่อิ่มหนำสำราญ ว่าบ่เกยปะบ่เกยปบเนาะ เปรตตังหลายได้กิ๋นจ๋นอิ่มหนำสำราญ แต่ปรากฏว่าบ่มีผ้านุ่งห่มปันก๋ายแถม เปรตตังหลายก็เปยตั๋วล่นจวนลั่นจ้าน มาแสดงต๋นแสดงตั๋วหื้อพระเจ้าปิมปิสาร บ่มีผ้านุ่งโคใบสักอย่างอะหลวงเอ๋ย พระองค์จึงทรงบริจาคตานไตรจีวร แล้วก็อุทิศบุญกุศลหื้อเขา เปรตตังหลายนะ ก็ได้นุ่งผ้านุ่งโคใบ นุ่งผ้าใหม่ถ่ายโคดีมาสมปรารถนานะ ร่างก๋ายก็กลับก๋ายเกิดเป๋นเตวบุตรเตวดาว่าหั้น ดูนะ เปิ้นว่าทรงไว้ซึ่งเครื่องประดับอันโสภาวิภูษิต ด้วยอำนาจกุศลตี้พระเจ้าปิมปิสารอุทิศตานหื้อนะ แล้วก็ป๊นจากเปรตเปตวิสัยไปสู่สวรรค์ เพราะฉะนั้นศรัทธาญาติโยมตังหลาย เปิ้นว่านะ เฮาต้านตังหลายตี้ได้ทำบุญทำตานในก๋านกุศล อุทิศบุญแผ่ผลไปหื้อญาติเฮาตังหลายตวยเน่อนะ ญาติเฮาตังหลายตี้เปิ้นลุ่มหายต๋ายจากไปเอี้ยศรัทธาเนาะ เพราะว่าคนตี้ต๋ายไปแล้วเนี่ยบ่สามารถตี้จะมาลุกนึ่งข้าวเป่าไฟได้เหมือนกับเฮา ต้องรอฮับตานเนาะ มีบิดามารดา ป้อแม่ของเฮาเนี่ย เปิ้นลุ่มหายต๋ายจากอย่างอี้เป๋นต้นเนาะ ตานโคข้าวก็เข็ญจะแลง ฮู้จักจะแลงอะหลวง เฮ้ย ยังฮู้จักเน่อ ตี่ลองฮู้จัก ตี่อะ ก็คือจดหมายก้อมน่ะนะ เขียนว่าข้าพเจ้าหมายมีพ่อแก้วแม่คำ จักอุทิศบุญกุศลไปหาอุ๊ยหม่อนเนี่ยเนาะ จื้อนั้นจื้อนี้ก็ว่าไป ตุ๊เจ้าก็จะหำบาดนี้ ไปฮอดเมื่อเจ๊าก็ขอเป๋นเขางาย ตุ๊ลุงทา บิดามารดาเป๋นต้นเน่อ ตี้เปิ้นสิ้นจีไปสู่ปรโลกไปหน้านะ ทำบุญตานโคข้าวหื้อเปิ้น จะได้ฮับอนุโมทนาส่วนบุญกุศล หื้อได้ป๊นเสียจากตุ๊กข์ภัยอันตรายตังหลาย โดยสัตว์ตังหลายตี้ต๋ายไปเป๋นเปรตเนี่ยก็จะได้ฮับส่วนบุญส่วนกุศล ย่อมเสวยนะ ย่อมเสวยทุกขเวทนา อดข้าวยากน้ำเป๋นนิจก็จะได้ฮับ อาศัยผู้อื่นเลี้ยงชีพนะ ก็คือลูกหลานเนี่ยเนาะ ได้กิ๋นได้ตานไปหาเป๋นอาจิณ บ่มีตี้ทำมาหากิ๋นน่ะ เปิ้นว่าเปรตตังหลายบ่มีตี้ทำมาหากิ๋นวะนะ จะไปบกดินสินตอ จะไปปลูกข้าวปลูกน้ำก็บ่ได้นะ อยู่เมืองผีจะหื้อหมู่เนาะ แล้วก็คือทำนาทำก๊าขายก็บ่ได้นะ ถ้าไปขายโคขายสังก็บ่ได้อะ ถ้ากับเปิ้นอุทิศบุญกุศลไปหื้อนะ ต่อเมื่อใดนะ ญาติตังหลายได้ทำบุญอุทิศแผ่ผลไปหาจึงจะได้ฮับประทานว่ะ ดู หลวงเอ๋ย กึ๊ดผ่อลออี่ป้อเปิ้นมักบ่สัง อี่แม่เปิ้นมักบ่สัง โอ้ อี่แม่เปิ้นมักแก๋งเห็ด มันมื่นมันกืนง่ายว่ะ อี่แม่อี้นะ ก็ตานไปลอ ไปเป๋นหยัง ตานไปแก๋งเห็ดอะนะ โอ้ สมัยอี่ป้อก็มักของขุมแต๊เมาะ หยังตุ๊ เปิ้นยำดอกแก้ว เปิ้นล้าน เปิ้นว่ายำดอกแก้วอี้นะ ก็จะหื้อโดยอาก๋านอย่างอื่นก็บ่ได้ ต้องตานไปเนาะ เช่น เฮาจะบวงสรวงปู๋จาอี้ก็บ่ได้นะ เป๋นไปเปื้อจะหื้อเปรตตังหลายป๊นตุ๊กข์ เปรตตังหลายก็จะป๊นตุ๊กข์โดยก๋านฮับส่วนบุญของผู้อื่นเนี่ย ลูกหลานเนี่ยนะ ศรัทธา เนี่ย วันพูกวันศีลก็ไปลอ อันนึ่งเปรตตังหลายจ๋ำพวกเปรตนี่คอยตี้จะฮับส่วนบุญพวกนึ่งเน่อ นะ แล้วก็เปรตตี้เตียวกิ๋นของบูดของเน่าซากศพอย่างอี้เป๋นต้นก็พวกนึ่งเน่อ เปรตตี้กิ๋นน้ำเลือดน้ำหนองของตั๋วเองนี่ก็พวกนึ่งเน่อ เปรตตี้ฉีกเนื้อฉีกตั๋วของตั๋วเก่าตั๋วเองกิ๋น เป๋นอาหารก็แหมพวกนึ่งนะ เปรตตี้เสวยทุกขเวทนาด้วยกรรมอันแรงกล้าเลี้ยงไว้ บ่ได้ฮับประทานอาหารอีกพวกนึ่งนะ ถ้าจะว่าต๋ามตี้มีมาเนี่ย เปิ้นว่าศรัทธา เปรตตังหลายมี 12 จ๋ำปวกเน่อ 12 จ๋ำปวกอะนะ ดู แต่เปรตตี้จะได้ฮับส่วนบุญพวกเดียวคือ ปรัตถะปตูชีวีเปรต ดู โอ้ ศรัทธา เต้าอั้นน่ะเน่อ ตี้จะได้ฮับนะ เปรตนอกจากนั้นนี่บ่ได้ฮับนะ เพราะฉะนั้น เฮาต้านตังหลาย เมื่อว่าปรารภสังขารภายใน และก็ภายนอกก็ดีนะ ปรารถนาสังขารตี้จะมีวิญญาณครอง หรือว่ามีวิญญาณครอง ตี้บ่เตี้ยง เป๋นตุ๊กข์ เป๋นอนัตตา จงมีจิตใจ๋ศรัทธาบริจาคตานก๋านกุศล แผ่บุญกุศลไปหายังบิดามารดาและญาติตังหลายเนาะ ตี้เปิ้นลุ่มหายต๋ายจากไป ได้ทำกิริยาต๋ายไปสู่ปรโลกไปหน้า เขาตังหลายก็จะได้ฮับส่วนบุญส่วนกุศลตี้เฮาได้ทำในกาละคราวครั้งนี้โตย จบ ศรัทธาญาติโยมตังหลาย อันนี้เป๋นเปรตของพระเจ้าพิมพิสารเน่อโยมเน่อ เปรตบ่ใจ้พระเจ้าพิมพิสารก็คือของญาติๆ เปิ้นนะ ญาติๆ ของเปิ้น เปิ้นก่ำลังแหมกิ๋นเนี่ย หลวงก่อ ก่ำลังแหมกิ๋นแล้ว บุ่นเข้าโฮงครัวอะนะ เปิ้นก็จะเลี้ยงพระนะ บุ่นเข้าตางเหนือตางใต้ บุ่นตางวันตกวันออก พ่องก็หยิบกิ๋นคอใน เอา พ่องเอายอ โดยตี้ว่าเปิ้นบ่ได้อนุญาตปรุงปั๋น ก็เป๋นบาปเป๋นกรรมเนาะศรัทธาเนาะ อันเนี้ยว่าก่อนเปิ้นจะตานเนี่ย ปออาจ๋ารย์เปิ้นจะเวนตาน เอาน้ำขมิ้นสุมปอย สุมากั๋นดู สุหมอกสุมากั๋นเนาะ เวลาว่าลูกหลานต้านเต้าได้ลู่กิ๋นกำหยังก้านะ เปิ้นก็สุหมอกสุมาก่อน ฉะนั้นก็ เฮาก็ในวาระโอกาสเข้าวัสสานี่ก็หาตางเนี่ย บางพ่องนี่ ปุโต ป้อต๋ายแม่ต๋าย ฮับส่วนบุญส่วนกุศลมรดกตกทอด ไฮ่นาป่าตาง ก็ได้ฮับมรดกเปิ้นมาแล้วก็ตานเปิ้นก้าศรัทธาเนาะ ตานเข้าไปมันไปยากหยัง เอาเข้า ตานโก๊ะเข้าไอ้โก๊ะไปแต่งไปดาวปู้นเนาะนะ ตี้วัดปู้นเนาะ หยาดน้ำเห เหียนะ ซำพ่องนี่ ปุโต ป้อต๋ายแม่ต๋ายเป๋น 3 ปี๋ 4 แล้ง บ่เกยตานขันข้าวแม้แต่ขันเดียว แล้วมันจะมีหยังมาก้ำมาจู๋เฮาเนาะ ซำเตื้อเปิ้นมาผ่อเฮา โอ้ สูขอย้ำกิ๋นตานอี่แม่พ่อง ปอดู ไฮ่นาป่าตางกะเลิงเบิงนั้นน่ะ หังอี่แม่ตึงหมดเนี่ย ก็คือว่าก๋านกตัญญูเนาะนะ แต่บางคนบ่อั้นเนาะ บางคนเนี่ย โธ่ ปี๋ไหนเดือนไหน เปิ้นรำลึกนึกเถิงป้อเถิงแม่เนี่ย โอ้ เฮานี่ ถ้ามีผีต๋ายอี่แม่มาปูกลำไยไว้ เฮาสืบทอดเนี่ยนะ เฮาบ่ได้ขี่รถวีโก้ นะ มันกึ๊ดปู้นก่อนโอ้ แหม นึกเถิงคุณป้อคุณแม่เนาะ ศรัทธาญาติโยมตังหลาย ฉะนั้นบ่ลืมเน่อ จะกิ๋นจะตาน ตุ๊ลุงก็อันนี้ ซำเตื้อก็ป้อก็ต๋าย แม่ก็ต๋าย ทำบุญตี้อันนี้ก็อธิษฐานจิตแผ่เมตตาไปตวยพ่องเนาะ เอา ศรัทธาญาติโยม จบไปเรื่องนึ่งแล้วนะ เปรตพระเจ้าพิมพิสาร ตี้ไปลู่กิ๋นของกิ๋นของตาน เปิ้นก่ำลังห้างก่ำลังด่ากั๋น หมู่กุ๊ก หมู่ป้อครัวแม่ครัวตังหลายไปจ่างว่าหื้อเนาะ ก็เป๋นเปิ้นเป๋นเครือญาติพญาเจ้าเมือง พระเจ้าพิมพิสารกั๋นนี่นะ บุ่นเหนือบุ่นใต้ก็มากิ๋น หยิบกิ๋น หยิบกิ๋นเนี่ยก่ะเนาะ เอาเนียมกำซะนะ น้อมรำลึกนะ น้อมรำลึกศรัทธาญาติโยมตังหลาย ก็แต๊กั๋นเนาะ ศรัทธาก็เดียวกั๋นเน่อ ตุ๊ลุงก็ยังจะมีข่าวสารงานบุญอยู่นี่นะ แล้วก็จะมีงานหลายตี้อยู่เน่อ ศรัทธาเน่อ แต่ละงานนี่ก็เป๋นงานบุญใหญ่นะ ศรัทธาเนาะ ตุ๊ลุงจะประกาศข่าวสารงานบุญสักเล็กน้อยก่อนเน่อ ก็ในวันตี้ 29 เน่อ ศรัทธาญาติโยมตังหลาย วันตี้ 29 นี่เปิ้นก็จะมีก๋านทำบุญสัตตมวาร คือหมายความว่าเปิ้นจะปิดศพนะ ปิดศพของอาจ๋ารย์ต้านพระครูสิริวิชยางกูร หรือว่าอาจ๋ารย์ต้านพระมหาจรูญ สุจิตโต เปิ้นได้เปริญญาธรรม 5 ประโยคกั๋นเน่อ ในวันตี้ 29 นี่เปิ้นจะปิดศพละ 29 กรกฎานี่นะ เปิ้นเป๋นอดีตเจ้าอาวาสวัดจอมคีรี จอมคีรีก็คือดอยหนองกอกนะ อยู่บนดอยหนองกอก ตำบลสันมหาพล อำเภอแม่แตงเน่อ เปิ้นก็เป๋นอดีตเจ้าอาวาสวัดบ้านปางตวยนะ ปี้น้องบ้านปางก็ไปหลายๆ เน่อ ตุ๊ลุงก็ฮู้จักเปิ้นเป๋นอย่างดี เปิ้นก็ฮ้องตุ๊ลุงเสเส อะนะ เวลามีก๋านมีงานตุ๊ลุงก็ไปจ้วยงานจ้วยก๋านเปิ้น โดยเฉพาะก็ต้านพระครูวิรุณสุตตการ เจ้าคณะตำบลนครเจดีย์เนี่ย เปิ้นซี้กั๋นแต๊ๆ นะ ก็คงจะไปปู๊นเนาะ แต่ตุ๊ลุงนี่บ่ได้ไปตวยนะ อันนั้นก็ใผอยู่ละแวกตางนั้นก็ดีเนาะ แม่แตงก็บ้านป้อครูโอนนะเนาะ บ้านเป้า ป้อครูโอนนะ ป้อครูเก้า บ้านของแม่บัวผัดเขานะ บ้านเป้า แม่บัวผัดก็บ่โทรมาสักเตื้อ ลุมเดี๋ยวฟังกั๋นอยู่ก่อ จากนั้นก็วันตี้ 29 นะโยมเน่อ อยู่ละแวกใก้เคียงนั้นก็ไปโฮมทำบุญสัตตมวาร เปิ้นจะปิดศพวันตี้ 29 นะ ของท่านพระมหาจรูญ สุจิตโต ป.ธ. 5 หรือว่าท่านพระครูสิริวิชยางกูรนะ งานต่อไปศรัทธาก็ทุกวันตี้ 23 นะ ตี้วัดศาลา ตำบลน้ำแพร่ อำเภอหางดงนี่ก็เปิ้นโดยเมตตาบารมีธรรมหลวงป้อพระครูโชติสุวรรณสอน พร้อมโดยคณะศรัทธาวัดศาลา เปิ้นก็จะทำบุญทุกวันตี้ 23 เน่อ เปื้ออุทิศบุญกุศลแผ่ไปหาอุทิศถวายหื้อกับครูบาเจ้าอินตา กตปุญโญเน่อ ซึ่งก็เปิ้นก็มีกู้เดือนน่ะนะ ในเมตตาหลวงปู่พระครูพิพิธปุญญาภิรักษ์นะ เปิ้นก็จะมีก๋านสวดมนต์ แล้วก็มีก๋านสวดพระอภิธรรม ฟังเทศน์ฟังธรรมเหมือนกั๋นนะ ทุกวันตี้ 23 ตี้วัดศาลาเน่อ ตางอันปี้หนานเนี่ยก็ ใจ้หนานอะเนาะ เปิ้นก็เป๋นน้องของหลวงป้อตวยเนาะ แถมงานนึ่งนะ ศรัทธาญาติโยม แถมงานนึ่งนั้นก็วันตี้ 17 เน่อ 17 นี่ก็คือสิงหา 17 สิงหานี่ก็เป๋นวันกตัญญูเน่อ วันคล้ายวันมรณภาพของครูบาเจ้า หลวงปู่ครูบาเจ้าพรหมา พรหมจักโก อดีตเปิ้นเป๋นเจ้าอาวาสวัดพระพุทธบาทตากผ้า พระอารามหลวง ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูนเน่อ ซึ่งเปิ้นก็ได้ละสังขารไปแต่เมินเนาะนะ 38 ปี๋ กาเปิ้นละสังขารไปนะ 38 ปี๋ชาตกาลเนาะ โดยเมตตาบารมีธรรมในพระเดชพระคุณท่านเจ้าคุณพระพุทธบาทพิทักษ์ เจ้าคณะอำเภอป่าซาง เจ้าอาวาสวัดพระพุทธบาทตากผ้า พร้อมโดยคณะสงฆ์เนาะ ในอำเภอป่าซาง เปิ้นก็จะมีก๋านทำบุญอุทิศถวายกับครูบาทุกปี๋อะนะ ทุกวันตี้ 17 สิงหาเดือนนะ สิงหาเดือนหน้านี่เนาะ และเปิ้นจะปฏิบัติธรรมใน 12 ถึง 18 สิงหาเนาะ ก็ปากั๋นไปโฮมปฏิบัติธรรมกั๋นเนาะ ตี้วัดพระพุทธบาทตากผ้า อุ้ย สะดวกสบาย ห้องน้ำห้องสุขา แล้วก็กว้างขวางตวย อำนวยความสะดวก เฮาก็ไปปฏิบัติธรรมกั๋นเนาะ นะ ตี้วัดพระพุทธบาทตากผ้า 17 สิงหานะ ความจริงเปิ้นปฏิบัติตั้ง 12 วันแม่เปื้อถึง 18 แถมงานนึ่ง ศรัทธาญาติโยมตังหลาย 12 สิงหาเนาะ เป๋นวันแม่แห่งชาติตวย ก็เปิ้นจะมีก๋านกำหนดทำบุญถวายตานศาลาบำเพ็ญบุญ ของวัดกู่ขี้เหล็ก วัดร้างเปิ้นนะ วัดกู่ขี้เหล็ก ก็ตำบลต้าตุ้มสองแควนี่นะ โดยได้รับความเมตตาจากตระกูลกิ่วแก้ว คือคุณแม่จันทร์ฟอง กิ่วแก้ว คุณเชิดพงษ์ กิ่วแก้ว และก็พร้อมคณะของเปิ้น วันนั้นเปิ้นวางศิลาฤกษ์ ตุ๊ลุงก็ไปนะ มันจะอยู่หล่ายปิงตังเฮานะ คือเป๋นตำบลต้าตุ้มว่ะ ศรัทธาเนาะ เพราะว่าสายน้ำปิงอาจจะเปลี่ยนทิศทางอะเนาะ เปิ้นแป๋งศาลานี่รวดเร็วเนาะ ศรัทธาเนาะ 3 เดือน 3 เดือนป๋ายนะก้า แล้วก็เปิ้นจะถวายตานในวันตี้ 12 สิงหา ก็คงจะเป๋นเวลาบ่ายนะ อาจารย์เชิดพงษ์นี่เปิ้นเอาตอนบ่ายกู้กำอะ ก็ไปโฮมทำบุญกั๋นเน่อ ปี้น้องจากตำบลต้าตุ้มก็ดี สองแควก็ดี ไปโฮมทำบุญกั๋น ตังอาจารย์ต้านพระครูอภิวัฒนวิกรม เปิ้นก็ไลน์มาบอก ตุ๊ลุงก็บอกว่า ประกาศไปตวยนะ แล้วก็อาจารย์สมุห์ ต้านพระสมุห์จำลองเนาะ ตี้ปี้ลองนี่เปิ้นก็ไปผ่อศาลาพ่อง คือไปฮับก๋านบริจาคก๋านหยังต่างๆ นี่นะ เปิ้นก็ไปผ่อไปก่อย ก็ต้องขอขอบคุณตวยเน่อ เอา แล้วก็แถมงานนึ่ง ศรัทธา อันนี้ก็จะเถิงแล้วนะ งานนี้ก็คืองานฉลองพัดเปรียญ งานทำบุญมุทิตาจิต แล้วก็ทำบุญฉลองพัดเปรียญ เปรียญธรรมนะ ประโยค 5 ตุ๋นนึ่งนะ แล้วก็เปรียญธรรมประโยค 3 สองตุ๋น ตี้วัดสองแควเน่อ ตำบลสองแคว อำเภอดอยหล่อเฮาเนี่ยนะ วันนี้วันตี้ 27 เปิ้นทำบุญทักษิณาตวยนะ หลวงพ่อก็จะไปวันตี้ 27 วันเนี้ยนะ แล้วก็วันนี้ 27 กั๋นเนาะ ตุ๊ลุงเมื่อกี้ว่าผิดนะ ว่าผิดก็เอิ้นมาบอกพ่องเน่อ 27 อะ แล้วก็วันตี้ 28 นี่เป๋นวันดาด เปิ้นจะแห่ตวยเน่อ เทศบาลเปิ้นจะแห่พัดตวยนะ แห่พัดเปรียญตวย แล้วก็วันตี้ 28 29 วันตี้ 29 นี่เป๋นวันตาน ศรัทธา วันเปิ้นจะสืบโหราจาต๋านะ ตึงวัดตึงบ้าน ฉะนั้นก็ท่านอาจ๋ารย์ท่านพระมหาญาณสัจจญาโณนะ ซึ่งก็เปิ้นก็เป๋นเจ้าอาวาส แล้วก็เป๋นมหาเปรียญตวย ก็เจริญพรบอกเอิ้นเจิญจวนปี้น้องไปกิ๋นไปตานตวยกั๋นเน่อ ไปแสดงมุทิตาจิต พลอยยินดีกับก๋านปู๋จาความเปียรเปิ้นนะ มหานี่บ่ใจ้มหาดีนะ ศรัทธาญาติโยม ต้องมีความต้องจ๋ำ มีความเปียรนะ ต้องไปเตื้อๆ นะ เปิ้นจ๋ำได้ ปะโต้ พระไตรปิฎก 45 เล่ม เปิ้นแปลได้หมดอะนะ ตุ๊ลุงก็แปลได้เหมือนกั๋น หยังอะ ลางมาโกอะนะ ก็โลมากังอะ ตุ๊ลุงก็เป๋นมหาเหมือนกั๋นนะ มหาหยังตุ๊ มหาวิบาก สุมาเน่อ ฉะนั้นก็บ่ลืมเน่อ ตี้วัดสองแควนะ เริ่มวันนี้แล้วนะ จะมีซอตวยก้าเนาะ วันตี้ 29 นี่ก็เป๋นวันแต๊สืบโหราจาต๋าตวย 27 28 29 เน่อ ตี้วัดสองแควนะ ตุ๊ลุงก็จะไป เอา แถมงานนึ่ง ศรัทธาญาติโยม อันนี้ก็ไก๋อยู่ ในวันตี้ 27 สิงหาเนี่ย เดือนหน้านี่นะ เจิญโฮมทำบุญพิธีเททอง หล่อรูปเหมือนของท่านพระครูวรวุฒิคุณ หรือว่าครูบาเจ้าอิน อินโทเน่อ ตี้วัดคันธาวาสทุ่งปุย แล้วก็เหรียญหลวงปู่ หล่อหลวงปู่ครูบาบุญปันตวยนะ ปัญโญ ครูบาบุญปัน ปัญโญตวยเน่อ ในวันตี้ 27 สิงหานี่นะ ในเมตตาบารมีธรรมอาจารย์ท่านพระครูสุคนธ์บุญญากร ท่านเจ้าคณะตำบลสันติสุข เจ้าอาวาสวัดคันธาวาสทุ่งปุย แล้วก็คณะศรัทธาตึงอำเภอเนี่ย เปิ้นก็จะไปร่วมกั๋นเนาะ ศรัทธาญาติโยมตังหลายก็ไปร่วมเน่อ อันนี้งานบุญใหญ่นะ หลวงปู่ครูบาอินนี่เป๋นมหาเถระในอำเภอ ก่อนนี้จอมตองเนาะ แต่เปิ้นแยกมาเป๋นอำเภอดอยหล่อนะ ฉะนั้นก็คณะศรัทธาก็ไปร่วม ใผจะไปปู๋จาทองก้อนก็ดี หรือว่าเป๋นแผ่นเงินแผ่นทองก็ดี ก็เจิญได้ 27 สิงหาเนาะ อ้าว แถมงานนึ่งลอ ก็ชมรมนะ อันนี้ก็ชมรมคนพิการนะนี่นะ เปิ้นขอความอนุเคราะห์ประชาสัมพันธ์ พร้อมโดยสมทบทุน แล้วก็มอบของเครื่องใจ๊อุปโภคบริโภคนะ ซึ่งก็โดยศูนย์บริการคนพิการเทศบาลตำบลหนองล่อง ได้ดำเนินการกิจกรรมสะพานบุญเยี่ยมบ้านเยี่ยมใจนะ เยี่ยมบ้านเยี่ยมใจ ห่วงใยคนพิการทุกคนนะ โดยมีวัตถุประสงค์เปื้อจะได้หื้อก๋านสงเคราะห์และก็พัฒนาคุณภาพชีวิตของคนพิการนะ ในพื้นตี้หลายๆ ตี้ตวย แล้วก็ได้ฮับก๋านอนุเคราะห์สุขภาพจิตตี้ดี หื้อมีสุขภาพจิตตี้ดี ตี้บ่ฮู้สึกว่าสังคมบ่ทอดทิ้งต้านเน่อ รวมถึงส่งเสริมครอบครัว ชุมชน ตลอดถึงองค์กรภาครัฐ องค์กรเอกชน ได้มีส่วนร่วมนะฮะ แล้วก็หันความสำคัญในก๋านสงเคราะห์ แล้วก็ส่งเสริมพัฒนาคุณภาพชีวิตของคนพิการ ตำบลหนองล่อง หรือว่าตำบลอื่นๆ ก็ได้นะ ดังนั้นก็ตางศูนย์บริการเปิ้นก็ขอความร่วมมือนะ ศรัทธาญาติโยม ใผจะบริจาคนะ ข้าวของเงิน เครื่องใจ๊ต่างๆ ตี้สำคัญก็คือแก้วสารพัดนึก คือปัจจัยเปิ้นก็จะไปซื้อแผ่นเพอกา บ่ใจ้ว่าก้าคนพิการนะ เปิ้นติดตั๋งติดเต็ม เปิ้นก็จะไปซื้อแผ่นเพอกาอี้นะเนาะ ฉะนั้นก็ติดต่อได้เน่อ ศรัทธาก็ร่วมกิ๋นร่วมตานตวยกั๋น อันนี้ก็คือจ้วยเหลือสังคม จ้วยเหลือคนตี้พิการ เฮาบ่ได้ทอดทิ้งเปิ้นนะ ก็คุณกัญจนา จันทรเสนา อันนี้เปิ้นเป๋นประธานศูนย์คนพิการตำบลหนองล่อง หรือว่าจะติดต่อได้ตี้คุณนิกร ชัยน้อยนะ หนองล่อง 1 ก็ได้เนาะ อันนี้ก็ฝากประกาศมา แถมงานนึ่ง ศรัทธาญาติโยมเนาะ อันนี้ก็งานกึ๊ดงานสร้าง โดยเหตุว่าวัดสันเหมิง ตำบลหนองล่องนี่เปิ้นสร้างห้องน้ำห้องสุขาจ๋ำนวน 18 ห้องตวยกั๋น ก็คือบ่าเดี่ยวนี้ก็เปิ้นจะปูเนาะ ปูกระเบื้อง ปูปื้น ตึง ตึงตังปื้นตวยแล้วก็ตังฝาตวยนะ ใผจะฮับเป๋นเจ้าภาพ ตารางเมตรละ 300 บาท หรือว่ากล่องละ 300 บาท ก็เจิญได้เนาะ แจ้งความประสงค์จ๋ำนงหมายตี้วัดสันเหมิง ตี้พระครูนันทบุญญาเขต สลีบุญเติมก็ได้ หรือว่าตางป้อกำนันวิวัฒน์ ปัญโญยอด แล้วก็ท่านพระอาจารย์เน้นหลัก ปัญโญนันท์ก็ได้เนาะ ศรัทธาญาติโยมเนาะ นะ วัดสันเหมิง วัดทุ่งเศรษฐีสันตอตวยเนาะ เวียงป่าเป้า เปิ้นก็จะปูกระเบื้องศาลา ซึ่งตอนตี้เฮาไปวางศิลาฤกษ์น่ะ กระเบื้องปูปื้นนะ ใผจะไปร่วมเป๋นเจ้าภาพก็ ตารางเมตรละ 300 เหมือนกั๋นเนาะนะ ตี้วัดสันตอ แล้วก็วัดใหม่ วัดใหม่เหล่ามณฑา วัดใหม่เหล่ามณฑา วัดเหล่าเป้าเฮานี่นะ คือวัดใหม่อะ ตี้เปิ้นสร้างใหม่ เปิ้นก็ซื้อตี้ดินเหมือนกั๋นเนาะ ซื้อตี้ดินถวายไว้กับวัดกับวา ก็ตารางเมตรละ 300 บาท ก็ติดต่อสอบถามกั๋นได้เนาะ ศรัทธาญาติโยมตังหลายนะ อันนี้ก็เป๋นข่าวสารงานบุญกับศรัทธาญาติโยมตังหลายนะ ตี้ครูบาอาจ๋ารย์เปิ้นได้ฝากประกาศมาก็ดีเนาะ ปี้น้องศรัทธา ถ้าว่าวัดใดมีก๋านกึ๊ดสร้างหางแป๋ง หรือว่าจะหื้อตุ๊ลุงประกาศก็บอกมาเนาะนะ บ่ต้องเกรงใจ๋ บ่ใจ้เสี้ยงสตางค์สักบาทแหละ เฮาบอก เฮาประกาศทีเดียวนะ เจ็ดแปด จังหวัดก็เนาะ เปิ้นจะได้ยินนะเนาะ ตักไปตังหลายก็ขอบคุณนะฮะ คุณแม่ครูยา แม่ครูธัญญา กศน. ฟังอยู่เจ้า จากเจียงใหม่ปู้นนะ คุณพี่ยุพิน หอมมาลา ปี้น้อย อันนี้อยู่แม่โยกเนาะ ศาลากลางเนาะ แล้วก็มีแม่ครูทองคำ ทิวงศ์คำ จากเสาหิน ศรีบัวบาน สาธุ สาธุ ฟังอยู่เจ้า หลับละกั๋นก้า แม่แดงอำพร จากเต็นท์ดอกไม้ สาธุ ฟังอยู่เจ้าตุ๊ลุง คุณแม่กันดา ศรีเนตร จากกรุงเทพฯปู้นเน่อ วันนี้นะ เปิ้นก็ฟังตางเฟซตางไลน์ แม่หลวงสายฝน จันทร์กุลนะ ปี้น้องหล่ายปิงเน่อ หนองผาขาว ฟังอยู่ แม่ชีกันธนี สายยะ จากเวียงป่าเป้าเน่อ แล้วก็มีแม่จีรพันธ์ โมป้อ ปี้น้องบ้านไก๋ กราบไหว้สา ตุ๊ลุงฟังอยู่เจ้า ชัดเจนดีนะ สาธุ สาธุเจ้า นิกร ชายน้อย อันนี้ก็อยู่หนองล่องเน่อ หนองล่อง 1 นะ ว.2 ว.8 แม่วันลา แม่วันลาก็ฟังอยู่ ชมรมสกาย 76 ตวย โอ้ วันนั้นศรัทธาญาติโยมไปตานเตียนตี้วัดป่าปี๊ พระเจ้าอมรินทร์ ก็ไปปะ 60 ผู้ใหญ่นะ ท่านประธานนะฮะ ท่านประธานสกาย 1 ขุนแผนนะ ขุนแผนสกาย 1 โอ้ เปิ้นก็อัธยาศัยไมตรีดี เปิ้นว่าเกลอเดียวกั๋นน่ะ เสี่ยวเดียวกับตุ๊ลุงอะ เนี่ย แต่สกาย 3 เนี่ยบ่ใจ้เนี่ย ปุ๊ด อันนั้นบ่ใจ้เลย สกาย 3 เนี่ย ปุ๊ดโธ่ อันนั้นก็เป๋นกั๋นเอง ไปแอ่วบ้านเปิ้นโน่ นะ เปิ้นว่าเปิ้นเป๋นคู่เก่านะ ศรัทธา เจ้าหมู่เปิ้นอยู่ดอยกาน ห้วยกานนี่นะ ตางสกาย 1 เนี่ยก็เป๋นคนไทยนะ เปิ้นอยู่ดอยสะเก็ดปู้น ปุ๊ดโธ่ ก็ตุ๊ลุงได้ขึ้นรถนิกรนะ ปรากฏว่าเปิ้นไขประตู๋รถเนี่ย ตุ๊ลุงกั๋นนะ ปุ๊ดโธ่ บ่ใจ้ธรรมดาเนี่ย ตุ๊ลุงนะ โยมพัฒนันท์ แซ่ตัง ก็เข้ามาเดี๋ยวนี้เน่อ ขอบคุณเน่อ แล้วก็มีกลุ่มเทพารักษ์เพื่อนพ้องน้องพี่ 16 นะ ก็มี อันนี้เป๋นกลุ่มปี้กลุ่มน้องเน่อ อู้จ๋าปราศรัย วันนั้นก็กลุ่มเทพารักษ์เนี่ย ตี้ไปตานเตียนตวยกั๋น กำนันก็ไป ตุ้งโป่ง 1 และ ตางเก่งบ้านหม้อ แม่ก็แม่พรก็ไป กำนันก็ไป โอ้ หลายอยู่เหมือนกั๋นเน่อ ผ่านไปตางวัดหริการามเนี่ย โอ้ วัดเปิ้นงาม แล้วก็มีจันดี มหากุศลนะ จันดี มหายศกุลเนี่ย สุมาเน่อ แล้วก็วัดเหล่ามณฑา 76 ตวยนะ แล้วก็อันนี้ปี้น้องจากดอยน้อยพัฒนานะ หนองหารสันทรายนะ จบ ศรัทธาญาติโยมตังหลายก็ อันนี้มาตักตางไลน์ วันนี้ตุ๊ลุงก็มาตกมาแตนเปิ้นเน่อ ศรัทธา รายก๋านตุ๊ลุงก็วันพูกนี้ก็จะได้เซาะเอาข่าว เซาะอันเอาธรรมมาพ่องก้าบรรยายพ่องก้าอี้นา ศรัทธา วันพูกก็ฟังกั๋นเน่อ วันศีลตวยนะ อาจจะเป๋นธรรมบรรยายหรือธรรมหยังก็คอยถ้าฟังกั๋น ความจริงนี่ตางเลือธรรมเลือนี่จะเล่าไปก็บ่แตนแล้วเนาะ ศรัทธาเนาะ ฉะนั้นวันนี้ว่าวันห้าง วันดา วันโกน วันพูกก็วันพระ วันศีล ศรัทธาญาติโยมตังหลาย วันศีลก็ปากั๋นไปวัดไปวากั๋นนะฮะ ศรัทธาญาติโยมก็ไปร่วมบุญกุศลกั๋น ใผจะไปตานขันข้าวก้า หื้อญาติกาวงศา ผีต๋ายเข้าน้ำมื่นก็เจิญกั๋นได้นะ เอาละเน่อ ศรัทธา ตอนนี้ก็สายเข้ามาแล้วนี่ จ๋ำเป๋นต้องเปิดสายก้าเนาะ 089 955 6506 เจริญปอน เจ้า ไหว้สาเจ้า ใก้วันแม่แล้วนะเจ้าเนาะ ยายก็จะเอาก่อนเรื่องแม่เนาะ เจ้า อันพระคุณของป้อแม่แต๊จริงนั้น คุณนานันต์มากนัก สุดจักหา คุณความดีของต้านสุดพรรณนา พสุธากว้างใหญ่ก็บ่ปาน อันพระคุณไผๆ ในตี้หก ยังฮู้จบแจ้งกำ มาพร่ำสาขาน แต่ป้อแม่คุณ สุดประมาณ ขอกราบกรานระลึกถึง ซึ่งพระคุณ อันพระคุณป้อแม่หื้อกำเนิด จึงก่อเกิดเติบใหญ่โดยไออุ่น ทั้งป้อแม่เลี้ยงลูกมา โดยการุณ โดยก้ำจุนรอดป๊นเป๋นคนมาเจ้า กำยองวันละกำนะเจ้า กำว่ามักเนาะ ภาษาไทยแปลว่าชอบนะเจ้า แล้วแถมกำนึ่ง กำว่ามุ่นข้าวนะเจ้าเนาะ ภาษาไทยแปลว่ามุ่นข้าวนะเจ้า ไหว้สาเจ้า สาธุ อ้าว ยายน้อย กาดนัด 089 955 6506 เจริญปอน นมัสการครับ อ๋อ หลวงพ่อกฤษ มาแล้ว โอ้โห ว่าอาจารย์พูดสุดยอดเลย น่ากลัวเรื่องเปรตพระเจ้าพิมพิสารญาติแล้วเนาะ ครับ น่ากลัวนะอาจารย์นะ ครับ ครับ เปรตพระเจ้า เป็นญาติ ผมท้อเลย เป็นพระเนี่ย ฟังๆ แล้ว โอ้โห น่ากลัวจริงๆ นะ ครับ ไม่ธรรมดานะ ผมเคยมาใหม่ๆ นะ มาอยู่ที่ท่ารถที่ขึ้นฝางอะ มาเจอชุดขาวอะ ผู้ชายเนาะ พอนักบวชเขาบอกว่า 120 ตัวมั้ง ศูนย์น่ะ ศูนย์ ครับ 120 ตัว ไม่รู้ว่า ผมจำไม่ได้แล้วอะ ประมาณ 14 ปีอะ อ๋อ มาใหม่ๆ เนาะ เขาบอกว่า ไปลบยังไง ไปลบไปตั้ง พ.ศ. ยังไง ผมก็จำไม่ได้ ครับ ถ้าจะจำได้จะเป็น 120 ตัว ศูนย์น่ะ กัปนึ่งอะ ไม่ใช่ของง่ายนะอาจารย์นะ น่ากะ น่ากะ มันคิดแล้วมันเครียดอะ ครับ เราไปตั้งจุดอะไรไม่ได้เลยนะอาจารย์นะ ครับ ตั้งจุดไม่ได้แล้ว ไปลบยังไงแล้ว โอ้โห ภูเขาขึ้นมาขนาดนั้น ดู อาจารย์ลองคิดดู โลกนี้ต้องละลายแน่ ครับ ใช่ไหม ครับผม ต้องตั้งโลกใหม่อะ ครับ มันต้องสันนิษฐานยากเลยนะ ผมว่า นะ สันนิษฐานยากครับ ยาก แล้วผมเจอไอ้นักบวชอะ เป็นชุดขาวนะ ที่ท่ารถขึ้นฝางอะ ผมมาใหม่ๆ ตอนนั้น ประมาณพรรษา 3 ไงเนี่ย ประมาณนั้นแหละ ครับผม นมัสการครับ ครับ ครับ ขอบคุณหลวงพ่อกฤษครับ เดี๋ยวผมจะไปบิณฑบาตอยู่ อ้าว เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่ทิมมา เจ้า ฟัง วันนี้ลุกฟังเจ้าแล้วนะ แม่ทิม ป่าแดด เจ้า ในเมืองเนาะ ฝนตกปะเจ้า ไม่มีฟ้ามีฝนหยัง แดดแฉะ เจ้า เอา แม่ทิม ป่าแดด ขอบคุณนะแม่เนอะ ชัดเจนดีเนอะ อันนี้ตัวแทนพี่น้องป่าแดดเนี่ย เปิ้นฟังกั๋นหลาย แม่ทิม แม่นูนเขาว่านะแม่เนาะ เจ้า เจ้า สาธุ สาธุ เจ้า เอิ้นไปตางอุ้ยหม่อนด้วยเนอะ ปู๊น อันดงหาดนาค อุ้ยหล้า วงศ์สายะ เจริญปอน กราบไหว้สาครับ โอ้ เณรลักษณ์ นิมนต์เลยครับ ครับ หมู่เปรตหมู่นี้ ไปลักกิ๋นของเปิ้นถวายพระพุทธเจ้า ได้ก่ะ ไปลักกิ๋นเนาะ อยู่ๆ ก็ปากั๋นถือวิสาสะว่า เฮาเป๋นตระกูลของเจ้าเหนือหัว กิ๋นอย่างใดก็ได้ มันตึงบ่ผิด อย่างใผจะไปฮู้ เนี่ย ใผจะไปฮู้ ว่าแม่ครัวอย่า สูอย่าไปปาก สูเขาจะไปปากเฉยๆ ไว้ ในที่สุดก็ โอ้ เป๋นเปรต จ๋นเถิงสามพุทธันดร โอ้ อาจ๋ารย์เณรลักษณ์เปิ้นเข้าใจ๋ก่ะ ครับ สามพุทธันดรยังบ่ได้กิ๋นหยังเตื้อ จ๋นมาเถิงพุทธเจ้าของเฮา แต่ จ๋นเถิงพระเจ้าพิมพิสาร เปิ้นจะได้กิ๋น แต่ต้องไปสำแดงก่อน เพราะว่าพระเจ้าพิมพิสารก็บ่ได้ตานหื้อ เพราะว่าเปิ้นก็บ่ฮู้ จ๋นต้องว่าต้องไปสำแดงอาก๋านต่างๆ ไปห้อยๆ หุยๆ ก่อนตี้จะได้กิ๋น มีผ้านุ่งผ้าใบ บ่มี ซ้ำว่ามีผ้านุ่งผ้าใบแถม ซ้ำว่าพระเจ้าพิมพิสารก็ถวายตานไปแถม เก้นจะได้ฮับ อันเนี้ยเน่อ เฮาจะไปว่าเรื่องเล็กน้อยอี้นะ มันบ่ใจ้น้อยเนาะ ถือว่าเป๋นเรื่องใหญ่ทีเดียวนะ เฮาคิดว่า เรื่องกระจิบ เรื่องตะเอี๊ยะ มันเป๋นไปบ่ได้ก้า มันเป๋นนะ มันอันตรายเนาะ อันเนี้ยมันสำหรับศรัทธาญาติโยมบางคนก็ มักง่าย ถือวิสาสะ บ่ใจ้ว่าไปนะ บ่ใจ้ว่าหื้อใผเนาะ อันนี้อู้หื้อกั๋นฟังบ่ได้ บ่ใจ้ว่าหื้อใผ เนี่ย ก็ศรัทธาญาติโยมก็พิจารณาเอาเน่อ ฟังแล้วก็พิจารณาเอา ปู่จ๋ารย์บ่ยังสุมาโคตาน่ะเนาะ นะครับ ตังเหนือเฮาเนี่ยมันจะย่อยหน่อย ครับ ตังเหนือเฮาจะมีก๋านสุมา ได้กิ๋นก่อนตานลุน ได้แบ่งปู้นเป๋นส่วน ตี๋นมือด่วนยุบเอาอ่ะ ให้มัวเมาฟ้าวฟั่ง ยามลุกนั่งเตียวก๋าย บ่สบายอู้เหยียด ยกหาเปียดหนอกอนปลาดู เปิ้นได้สุมากั๋นไปหมด แต่ในเมืองเหนือเฮานี่ เพราะว่ากลัวนะ กลัวเป๋นเปรตเป๋นผี ครับ งานเข้ากรรม งานสลาก เปิ้นยังมีก๋านอุปโลกน์แหมกำ แต๊ก่ะ แต๊ก่ะ มีก๋านอุปโลกน์ส่วนนึ่งหื้อมหาเถระ ส่วนนึ่งหื้อกับพระเณรทั่วไป ส่วนนึ่งหาอุบาสกอุบาสิกา ตกเหลือจากนั้นหมาแมวมด อย่างเอาไปกิ๋นก็บ่เป๋นบาปเป๋นกรรมเนี่ย เปิ้นมีก๋านอุปโลกน์ เปิ้นว่ากรรมแบบกรรมเนี่ย อันนี้ตังเหนือ อันนี้มันว่าจ๋นแล้วใจ๋แล้วครับเนาะ สังโฆรุจติอะเนาะ แต๊ก่ะ ครับผม โอ้ ครับผม ขอบคุณหลายๆ เน่อ โอ้ ครับผม นี่ก็ กราบไหว้สาครับ สาธุ ครับ อาจ๋ารย์เน้นหลักเปิ้นหื้อความกระจ่าง ถ้ามันจะหลายเน่อ ศรัทธาเน่อ ตี้ตุ๊ลุงเตศน์ไปเมื่อเจ๊าน่ะ เปรตพระเจ้าพิมพิสารน่ะ เลินเล่อน่ะ ประมาทเนี่ย เรื่องมีวิสาสะน่ะ เจริญปอน เจ้า กราบไหว้สาเจ้า ตุ๊ลุง แม่คำนวณบ้านเจซ้อนเน่อ เจ้า ฮับฟังอยู่ อ๋อ เจซ้อนนะ เจ้า แม่คำนวณเจ้า อ๋อ แม่คำนวณเนาะ เจซ้อนนี่อำเภอหยัง จังหวัดหยังแม่ อำเภอเมืองปานเจ้า จังหวัดลำปางเจ้า โอ้ เมืองปานก็อำเภอแม่สายพินเหมือนกั๋นน่ะเนาะ เจ้า อำเภอเดียวกั๋น แต่ว่าอยู่เปิ้นคนละตำบลเจ้า เปิ้นอยู่ตำบลม่อนขอเนาะ แม่มาฟังตางใดน่ะ ฟังตางเฟซตางไลน์กะ ฟังกั๋นสถานีอัน อ๋อ 104 อะ อัน อ๋อ น้ำบ่อหลวงอะเจ้า โอ้ 103 ไปถึงปู๊นกั๋นแต๊ ข้ามดอยเมื่อเนาะ เจ้า เสียงดัง โอ้ ชัดเจนดีเจ้า โอ้ บทโตแดนดินถิ่นล้านนา เจ้า ฟังเปิดสถานีเปิดเนี่ยตลอด ตี้อื่นจะได้ยินเจ้า ขอบคุณหลายๆ เน่อ ตี้ฟังกั๋นนะ แม่คำนวณ เจซ้อน เจ้า กั๋น เจซ้อนเปิ้นพากั๋นหลายเน่อ โอ้ เปิ้นมาฟัง เจ้า เป๋นตั๋วแทนเปิ้นเน่อเจ้า ก็เอาแม่คำนวณเป๋นตั๋วแทนกั๋นเนาะ ปี้น้องตางเจซ้อนนะ เปิ้นฟังกั๋นนักนะเจ้า โอ้ ขอบคุณหลายๆ ขอบคุณหลายๆ ตี้ฟังกั๋นเนาะ เจ้า ยินดีแม่คำนวณเน่อ บุญฮักษาเน่อ เจ้า กราบไหว้สาเจ้า อันนี้เป๋นตั๋วแทนเน่อ ตั๋วแทนปี้น้องตางเจซ้อน อำเภอเมืองปาน แม่สายพินมาซอเลยก่ะ เอ้า ตางใด โอ้ เจริญปอน เจ้า เจ้า เสียงป้อยนี่แม่สีทอนน่ะแกเนี่ยเนาะ น้องโบ น้องโบ น้องโบตาตุ่ม ว่าจะนำว่ามูลชัยปราการ ฟังแต่เจ๊าแล้วนะ ตั้งแต่ตี 3 แล้วนะ โอ้ ตื่นเจ๊าแต๊ก่ะเนี่ย ตุ๊ลุงมาแตนมาลุง เจ้า ชัดเจนนี่แน่ วันนี้นะ จากพระบาทอุดมเจ้า อ๋อ แต๊ก่ะ โอ้ สุดยอด ขอบคุณแม่น้องโบนะ ใจ๋อันแม่สายทอง แม่สีทอน โห ยี่กังจ้ะ แม่สีทอน น้องโบ ไชยปราการ สาธุ มาแล้ว ไชยปราการ เมืองฝางยังมาเด้อ ปางโม่มาแล้ว เจริญปอน ไหว้สาตุ๊ลุง ปี้น้องตางเมืองน่านเน่อ ครับ แล้วฟังแต่เจ๊าเลยนี่ ฟัง ป้อหนานประเสริฐ ครับเนาะ มีสาระประโยชน์ดี ครับ ครับ ฟังแล้วม่วนใจ๋ ได้ยินเสียงแจ้วๆๆ นาน้อยนาแดง ครับ อันเปิ้นว่าน้ำธรรมล้างใจ๋ น้ำใสล้างหน้านะครับ ได้ยินแล้วเสียงนักเสียงธรรมล้าง โอ้ ม่วนอกม่วนใจ๋ครับ พุกก็มาอยู่ ครับ ก๋ำลังใจ๋ตุ๊ลุง ขอบคุณเน่อ ป้อหนานเน่อ โธ่ ครับ อยู่ดีมีสุข อายุมั่นยืนยาวเน่อ อย่าหื้อได้เจ็บได้เป๋น อย่าหื้อโรคภัยเบียดเบียนครับ โอ้ บุญพาฮักสมฮักษา สาธุ มีแนวได้กำกิ๋นกำตาน ศาสนา เจริญปอน ยินดีฮับตี้เฟิ่งแก่ประสบการณ์ต่อไปครับ โอ้ ปอนเปิ้นเน็ตแต๊ๆ ปอนนั้น เข้ามาใหม่เน่อ ถามเมินไปหน่อยอะ ปอนนั้นประเสริฐ นาน้อย นาแดง ปี้น้องบ้านไก๋เน่อ เมืองน่านเหมือนกั๋นนั่นน่ะ โธ่ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง วันนี้ก็มีบุญแถมวันนึ่งเน่อ แม่สุแก้ว ศิลาพร ตื่นขึ้นมาก็ได้ไหว้พระฟังธรรมโตยตุ๊ลุงเน่อเจ้า โอ้ วันนี้ได้ฟังตั้งแต่เพลงมาแล้วเน่อเจ้า เพลงวันนี้เป๋นเพลงลูกกรุงเนาะ ดาวใจ๋ ไพจิตร เจ้า ส่วนเกิน กราบไหว้สาเน่อตุ๊ลุง สาธุ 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 สาธุเจ้า เพลงส่วนเกินนี่คนเฮาไปฮ้องนี่ เขาประกวดจะดีอะ มองดาวเดือนที่ลอยล้นเกลื่อน สำเนียงมันออกนะ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง ฟังอยู่เน่อ เปิ้นโทรก็อดไปได้ แม่สายทองเนาะ ห้วยกาน เจ้า เจ้า ก๋ำลังใจ๋ตุ๊ลุงเน่อเจ้า โอ้ ขอบคุณเน่อ แม่สายทองเน่อ ตั๋วแทนปี้น้องห้วยกานเนาะ ว่าเปิ้นไปแอ่วโล่งเนาะ แอ่วตี้เปิ้นมัดหอมอะ ปี้น้องตางปู๊นละบ้านกอก แล้วแม่วันเขา แม่เสมเขาฟังอยู่ แม่วันบ้านกอก เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่สาวลักษณ์นะเจ้า โอ้ ไชยปราการมาแถมแล้ว เจ้า ฟังตุ๊ลุงตั้งแต่เปิดเพลงดอยน้อยแล้วเจ้า โอ้ ยินดีหลายๆ อะเน่อ เจ้า ฟังอยู่นะเจ้า ไชยปราการเนาะ เจ้า ไหว้สาเจ้าตุ๊ลุง สาธุ โอ้โห เมืองฝางยังมาเน่อ ไชยปราการมาสองสายแล้ว แม่อายก็อยู่ศรีนวลศรีจุ่มเขาเนี่ย แม่จันสมเขา เจริญปอน ไหว้สาครับ โอ้ ปอฐานะนะ ครับผม โอ้ วันนี้หน้าใหม่แหลนนะ ปอฐานะ เพลงจะมาเจ้าครับ เป๋นก๋ำลังใจ๋ตุ๊ลุงนะครับ โป่งเป้า หมู่ 4 ปุตโต โป่งเป้าก็ฟังกั๋นหลายเน่อ หมู่ 11 ก้านี่เนาะ ฟังกั๋นหลายครับ เปิ้นโทรบ่ได้ครับ โทรบ่ติด แม่บัวขีเขา แม่เหลียวเขา แล้วก็แม่โนนเขาเนี่ย โอ้ ฟังกั๋นหลาย เจริญปอน เจ้า สาธุเจ้า แม่น้อมอะ เจ้า หลายวันนะ แม่น้อม ป่าจ้างเนาะ เมาลำไยเน่าเอ้ย ดีก่ะ แปลงมาแล้วเหรอ เจ้า ขอบคุณหลายๆ เน่อแม่เน่อ เวงหนองหล่องเนาะ สาธุเด้อ แม่น้อม แม่น้อม มาแล้ว เอ๊ะ แม่บัวคำเนี่ย ตาจ้างมาเดี๋ยวมันโทรมาเนาะ แม่บัวคำเหมือนกั๋นน่ะ กู้เตื้อเปิ้นโทรมาดีเนาะ เจริญปอน นมัสการ อ๋อ ปอนนั้นน่ะ โอ้ มันได้อ่านรายจื่อเน่อ ผู้ก่อนนี้จะรายการตุ๊ลุง รายจื่อต่างๆ อุ้ยอินแล้ว มันได้อ่านเน่อ ผู้ก่อน อันนี้ปอนนั้นอ้าย ปอนนั้นอ้าย แพะโป่ง ฟังเจ้าแล้วเนาะ ปอนนั้น ชัดเจนเลยเนาะ ฟังคืนไหน เดี๋ยว โอ้ เดี๋ยว เดี๋ยว ฟังตี้หูอะก่ะ ก็ฟังตี้หู แปลว่าฟังตี้หูดัง ปิดหื้อชัวร์ พูกเจ้าเนี่ย ได้อ่านนะ วันพูก ปิดโทรทัศน์เด้ โห ไปกลางวันโทรทัศน์บอก ปิดหู ปิด โอเค สาธุ วันพูก วันพูก พูกเน่อ พูก พูกนี่ ถ้าอ่านรายจื่อเน่อ วันนั้นเน่อ ปุตโธ วันนั้นตุ๊ลุงไปงานขาวดำเนาะ มาเพี้ย มาหากำเนิดเนี่ย ปุตโธ เปิ้นว่าเปิ้นอยู่แพะโป่งมาตั้งแต่ 11 โมง อยู่วัดแพะโป่งอะนะ เปิ้นเอา เนี่ย เปิ้นตานยูสลากนะ เจริญปอน กราบไหว้สาตุ๊ลุง แม่บุญพินเนาะ ฟังตุ๊ลุงอยู่เน่อ ดีกว่า แม่บัวคำหรือ แม่บุญพินนะเจ้า แม่บุญพินนะ แม่บุญพิน วันเดียวจะการโทรเนี่ยมันได้เสียหมูตุ๊ลุงเนาะ โรงพยาบาลล้านนาเนาะ เจ้า มาเป๋นก๋ำลังใจ๋นะเจ้า สาธุ สาธุ ขอบคุณแม่บุญพินเนาะ อ่ำคด จากโรงพยาบาลล้านนาเน่อ สาธุ สาธุ เอาแล้ว 60 ผู้ใหญ่มาแล้ว เจริญปอน ป้อบุญตัน ไหว้สาตุ๊ลุง ป่าไร่ ติ๋มใจ๋นามสกุลบ่นะ โอ้ ป่าก็แม่น ไร่ก็แม่นน่ะ ป่าไร่ พ่อครูเชษฐา ป่าไร่เนาะ วันนี้ออกแตนวันแรก วันนี้เป๋นมวยแตนอยู่ เอา ตุ๊ลุงพูกอะ ตุ๊ลุงออกวันนี้เนาะ เจดีย์สามยอดเนาะ ฟังเจ้าแล้วเนาะ ปอเนาะ ใจตุ๊ลุงเด้อ สาธุ สาธุ ตัวจริงตุ๊ลุงก็เป็นแฟนรายการเปิ้นน่ะ โทรฟังตลอดอะ กุตูนน่ะ ตุ๊ลุงฟังนะ ตั้งแต่ตี 3 มา ได้จัดรายการออก ตื่นตี 3 ถ้าเป็นรายการของตัวเก่าตื่นตี 1 นะ มาเกมโค มาห่างจ้างห่างมา มาเกมโคนี่ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง แม่สมภารอ่ะ เจ้า อ๋อ ฟังเปิดปะตุ๊ลุงพอดี แม่สมภัทร แม่ย้อยสันทรายเนาะ อ๋อ ชัดเจนดีเนี่ย เจ้า ฝนบ่ตกกะตุ๊ลุง มีฝนเหรอ ถ้าได้ย่างเนี่ยก็ฮะ ถ้าอย่างนั้นเนาะ พายุถ้าเข้าอยู่จ้าเนาะ ตั้งเนี่ย เจ้า ดงป่าหวายเนี่ยโดนนักเนอะ ดงป่าหวายเนี่ยเปิ้นว่ามีตึงเห็บ มีตึงฝน มีตึงลม วันจันทร์เนี่ยที่ลุงจัดรายการ พอปุตโตเก้าไม้ตูบไปตูบมาเนอะ ที่หน้าห้องส่งเนี่ยนะ เจริญปอน ครับ กราบนมัสการครับตุ๊ลุงครับผม ไอ้พงษ์อะ ครับผม ไอ้พงษ์บ้านแซมมาแล้ว ฟังก็เหมือนเองออกแล้วนะครับผม วันนี้เป็นเพลงลูกกรุง ไปปิ้นจังก็ทำกล่อมหลับ แล้วเพลงก็กล่อมหลับ ครับ มาครับ ตื่นมาก็ฟังต่อเนี่ยครับ อันนั้นก็ บ่เป็นหยัง ครับผม กำลังใจนะครับเด้อ ขอบคุณไอ้พงษ์หลายๆ เด้อ ครับ ไหว้สาครับ โอ้ ผม ทีมงานธรรมะคลายเครียดเด้อ ไอ้พงษ์เนี่ยเปิ้นอยู่ป่าซาง อยู่บ้านแซม โอ้ เข้ามาใหม่เด้อ เข้ามาใหม่ เข้ามาใหม่ เอิ้นไปตังปอหลวงมงคลมูลชีพครับ ปุ้นด้วยนะ ตังน้องเอ๋อก็ฟังกันหลายเนอะ บ้านสันกำแปง บ้านกอก บ้านหวาย แม่อำพันธ์ ยานาตาลเขานี่ แล้วน้องสอยเมื่อน่ะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่อยู่ตังไหน อุ้ยสาว อุ้ยสาวเจ้า เจ้า อุ้ยสาว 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 คุ้มตะวัน คุ้มตะวันเนาะ จากเมืองวะ ลมขนาด ฮะ ลม ฝนเป็นลมอ่ะ โอ้ อันนั้นหมอ แบบประมาณเมื่อวันนี้แดดร้อน เมื่อคืนหนาว รักษาสุขภาพด้วยนะเจ้า ลงเหนือนะแม่เนาะ ลงเหนือ เมืองวะเนี่ย ขอบคุณอุ้ยสาวเนอะ ฟังตุ๊ลุงอยู่เนอะ โอ้ ขอบคุณหลายๆ นะ ติดแล้ว เจ้า เจ้า สาธุ เอิ้นไปตังปุ้นโตย แม่คำปัน แม่แสงสมรูปเขาป่าค่าปุ้นเด้อ ดอยสะเก็ดเชิงดอย เจริญปอน ยายพร ลุกละ เจ้า ร้องวัวแดง ร้องวัวแดงสันกำแพงเชียงใหม่เนาะ เจ้า ยายพร ตื่นเจ้าละก้า เจ้า ตื่นเจ้าละ ฟังเทศน์อยู่ ฟังเทศน์อยู่กะ ดีกะ ดี เจ้าก็รู้ โอ้ เปิ้นถามเจ้าแล้วเหรอ ตกอีกอะ เดี๋ยวนี้ มีหยังถามอะ ยายพร นอนหลับดีเหรอ โอ้ หลับดี โอ้ นั่นน่ะ หลับดีก็ดีแล้ว หลับหมนหลับงานเนี่ย ฝนตกก็หลับดี กินข้าวก็กินหลายๆ เนี่ย มัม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  กินหนักๆ ยินดีเนอะ พวกก็มาอยู่ พวกก็โทรมาดำเนอะ เจ้า โอ้ สาธุ เปิ้นได้โทรแล้วก็ แมลงบึดอะ ท่านพระครูอภิวัฒนวิกรมกะ คิวเปิ้นเนาะ วันพุธ เจ้า พวกตุ๊ลุงก็มา พวกเจ้านะ เจริญปอน ครับ ไหว้สาครับท่านเจ้า โอ้ สายบุญมาแล้วหลวงพ่อ จิ้มแล้วก็ถึงมาเลย ถ้าบ่จิ้มก็บ่มาแล้ว แปลกเลย โทรศัพท์เลยนะ หลวงพ่อมานี่ ถ้าจิ้มก็ไปหาตุ๊ลุงก็น่ะนะ ถาวโรอ่ะ มันละ โทรศัพท์นี่หุกกำดีแต๊ๆ ไว้ มันให้ไปพูดตุ๊ลุงเนาะ เนี่ย มันอย่างเงี้ย มันอย่างเงี้ย ก็ดีกะ ตื่นเจ้าขวัญใจคนตื่นเจ้า วันนี้แตนพระครูธรรม วรธรรมนาถเนาะ ใช่แหละ ท่านอาจารย์ธนอาจกะ วันนี้มาการธนอาจเนาะ แม่นๆ จะลืมไป ผู้เฒ่าจังว่า หน้าบุญที่ได้เฒ่านั่นเองนะ เจ็บหัวเข่าไปบางเตื้อเราดูเฮาเฒ่าเลยนะ ผมว่า อันนี้จังทุกขังอนัตตามาเอาแล้วเริ่ม เป็นธรรมดา มันถึง ถ้าเอาไป ถ้าจิตใจไปจ่อที่หั้น มันก็อยู่ที่หั้นอะเนาะ ปล่อยไปตามเรื่องก็เดี๋ยวหาย ประสบพบเจอเหมือนกันหมด เหมือนกันหมดอะ ดีก่ะ วันนี้จะไปวอสี่ตังใดฮะ วันเนี้ยไปตังใด วันนี้อยู่วัด โอ้ วันนี้วันพระ ดีก่ะ วันนี้วันโกน เฮาก็เกียมกั๋วปะเปิ้นเนาะ เอาธรรมมาเรียบมาหยังตวยอะก่ะ แต่ว่าแม่เพ็ญเขาเปิ้นก็ขึ้นมาฮอมกั๋นธรรมนี่เนาะ อ๋อ วันเปิ้นมาหื้อเงิน เปิ้นมาหื้อเงิน มาฮอมกั๋นเตศน์กั๋นธรรมเหียน้อยเจียก่ะ แม่บ่ได้มาเตื้อเน่อ วันนี้ไปโยนข้าวมาโต้งเลยว่ะ เขาปลูกข้าวก็ขี้ข้างเอาด่ะ เขาก็ต้องมาก้มกั๋นมาเดี๋ยวนะ ใส่ถังอะ จ่งกับจ่ง ครับ แล้วก่อนนี่เปิ้น โอ้ ก็ป้อหันนี่บ่เดือดแล้วเนาะตุ๊ลุงเนาะ แม่นอะ ทุกอย่างมันเปลี่ยนไปหมด เนี่ยยังอินไปได้กี่ร้อยเนาะ แต่ว่าผมก็หันแล้ว ว่าเนี่ย กำจ่งกับจ่งใส่ถังกั๋นว่า โยนข้าว ก้มแล้วมันเจ็บหลัง ลุงนี่ก็นึ่งจ้างว่านะ ป้อบุญตัน ขอโต้ษเน่อ ถ้าตุ๊ลุงอยู่ใก้ ตุ๊ลุงยองเกยเล่นป้อบุญตันก็เลยว่า ป้อบุญตันเจ้าของไร่น้องนางมะนายน่ะเนาะ ป่าไร่อะนะ ป่าไร่ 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 โต้ ก็ลำบากแล้ว มันเดินนาทั้งหน่อทั้งเห็ดอะเนาะ นั่นก่ะ เท่าเนาะ เห็ดก็ถูก ตุ๊ลุงมาเดี๋ยวเนาะ ถูกมาแล้วนี่ อาหารก๋านกิ๋น อาหารก๋านกิ๋นต๋ามธรรมชาติเนาะ อาหารมาต๋ามเมืองฟ้า ปลาหมึกต้องมีก็ฉันนั้นน่ะเนาะ ครับ หลวงพ่อประกิตไป เปิ้นออกบิณฑบาตก็คงจะบ่รอดไปไหนอะก่ะ ก็ปะอยู่ ปะอยู่ เฮ็ดตึงอย่างนั้นเนาะ เอาละ ขอบคุณตึงธรรมะธัมโม ตึงก๋านไหว้พระไหว้เจ้า แตงศรัทธาตังหลายเน่อ ครับ ครับ ตุ๊ลุงก็อยู่ดีมีสุขเน่อ ตังนี้ไปเจ็บไปไข้ไปเป๋นเน่อ โอ้ สาธุ ขอบคุณเน่อ สาธุ ได้ปอนหลวงพ่อแล้ว ขอบคุณหลายๆ เน่อ หลวงพ่อมานิต ถาวโร สำนักสงฆ์ฮอมบุญเน่อ ป่าไม้แดงนะ ดอยสะเก็ด อุ้ยนงก็มาโผล่ ผุดโผล่ ผุดโผล่นะ อุ้ยนงเข้ามา อุ้ยนงเน่อ เจริญปอน กราบไหว้สาเจ้า ฟองคำทิพย์แก้ว ฟังตั้งมา 2 โมงนะเจ้า แม่ฟองคำมา เจ้า แม่ฟองคำเนาะ ทิพย์แก้ว เจ้า เจ้า ทิพย์แก้ว เจ้า เอ้า หลวงพ่อมานิตนี่กิ๋นเห็ดนัก ระวังเจ็บหัวเข่านะเจ้า เห็ดลำล่อ เห็ดลำล่อ หน่อลำโลด เจ้า ไหว้สาเจ้า เจริญปอน เจ้า ป่าไผ่บ่อทองเน่อนี่นะ แม่ฟองคำทิพย์แก้ว ศรัทธาตุ๊ปี้สมนึก เจริญปอน ไหว้สาเจ้า ตุ๊ลุง โอ้ อุ้ยอิน อุ้ยอินมาแล้ว เจ้า ผู้ก็เลิกอ่านจื้อ ตุ๊ลุง แม่สาบ ติดยาขนาด อันน่ะ ดีก่ะ แม่สาบ เจ้า เนาะ คิดว่าเดี๋ยวนะ เป๋นก๋ำลังใจ๋ตุ๊ลุงอยู่นะเจ้า โอ้ หันตั๋วจริงวันนั้นน่ะ โอ้ อุ้ยอินนี่ อายุ 80 เต้าใดก่ะอุ้ย 82 จ้ะ 82 ปวดตั๋ว ปวดคุ้นแต้มนี่ ปวดโต เปิ้นเตียวคล่องเลย ตุ๊ลุงก่อน แนบ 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 เปิ้นมาตึงลูกหลานเปิ้น พูกเจ้าก่อนเนาะ จะอ่านรายจื้อนะ พูกอ่านรายจื้อ ตอนนั้นก็อันไม่เอ่ยก็บ่ได้หันตั๋วจริงของตุ๊ลุง ฟังเสียงกับตุ๊ลุง ตั๋วจริงเนี่ย โอ้ เหมือนกับซะหน่อยอะ ฟังเสียงอย่างศรรามนี่มาผ่อตั๋วจริง บ่ฮู้ขี้ปุ๋มลาม เสียงม่วน เสียงม่วน ตุ๊ลุงมันจะหันหล่อสักหน่อยนี่เนาะ ก็ผ่อหันเนี่ย ปวดโต สะดุ้งยะ ให้ปี้ยังก่อ ลืมหน้ากากออกนี่ตุ๊ลุง นั่นก่ะ ตุ๊ลุงยังถ่ายรูปไว้อยู่เหรอ ถ่ายรูปไว้อยู่ เขาอัน เขาใค่หันอุ้ยอินว่ะ ส่งไปหื้อเปิ้นผ่อ อ้าว ขอบคุณอุ้ยอินเน่อ สาธุ พูกก็ไปวัด วันนี้วันห้างวันดาแล้วเน่อนะ อ้าว เอิ้นไปตางป้อเสี่ยวทรัพย์ ประจวบ แก้วสุข ป้อเสี่ยวชัยเขานะ เหล็กกันทา ป้อเหล็กอินทา กันทาตวยเน่อนะ ปี้หนานหนอมเขา ดงนิมิตรอะ เจษฎา คำปัญญาตวยเน่อ ตุ๊ปี้เอ็มนะ ท่านรองตวยเน่อ ท่านรองก็คือพิเชษฐ์ สิริพันโท น้องเบล เจริญปอน เจ้า ไหว้สาเจ้า ตุ๊ลุง เหมือนกั๋น เหมือนหังน้องเบล แม่เอื้องไพร ชัยยองเนาะ เจ้า เจ้า โอ้ แม่เอื้อง ฟังตุ๊ลุงอยู่เจ้า โอ้ บ่าเดี่ยวนี้อันลุง เห็ดอันอะหยังก็ เห็ดลมกับเห็ดอันคนนั่นระบาดนะเจ้า นั่นก็ปะโต้มว่านี่ ป้อเล้งศักดิ์นะ ป้อเล้งศักดิ์เอามาหื้อ ปะโต้ อันนั้นจี๋มาทั้งหมดเน่อ เห็ดกูนะ สลาศักดิ์อะ ดอยน้อยมันออกมาฮะ มีก่ะ มีก่ะ ดอยน้อย วันนั้นเขาก็ได้มา เขาก็เอามาหื้อนะ เป๋นใบนะ มันเขตสัมปทานของวัดเนาะ เขาเอามาหื้อหมดอะ สลาเขาเก็บได้ เจ้า มันบ่ลำเหมือนเห็ดอันเห็ดถอบแต๊ โอ้ นั่นน่ะ ปะโต้เห็ดถอบนี่ ปี๋นี้ได้กิ๋นก๋ายสักกำอะ ปี๋เนี่ย มันมีเนาะ เนี่ยจ้ะ เจ้า ไหว้สาเจ้า ฟังตุ๊ลุงเจ้า โอ้ ขอบคุณนะแม่เน่อ สาธุ สาธุ แม่เอื้องไพร ชัยยองนะ เปิ้นอยู่ดงฤๅษี บ่ฮ้ายดีเปิ้นจะได้โทรมานะเนี่ย เอิ้นไปตางแม่ดีเด้อเน่อ แม่ดี สุวรรณล้อม ป่าซางไอ้อันนี้ครับนะ ตางป่าซางน้อยนะ บุญยังเขา เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่ฟอง แม่ฟอง แม่จันฟอง ปงดอน คำไหนอันเดียวเนาะ ปงดอนเนาะ ว่าเฮ็ดตะคองเอาพันธุ์ไหนเอาเดียว อันน่ะ เฮ็ดชะโลล่ะ เฮ็ดชะโล ตางอันลือหลงมาว่าเฮ็ดตาควายว่ะ มันว่าเหมือนกั๋นน่ะเนาะ ตางยอง ตางป่าซางว่าเฮ็ดเหลืองถมงกง มันว่าเหมือนกั๋นเนาะ แม่ฟองฟังเจ้าละก้า เจ้า โอ้ ดีอ่ะ ดีอ่ะ ปะโตปงดอนเนาะ แม่เสงี่ยมเขาเนี่ย ลูกหล้านี่ แม่ต๋าในเขาเนี่ย มันลุกเต๊อะก้า ลุกแล้วก้า ก็ฟัง เล่าขวัญเปิ้นเต๊อะ พาดพิงเปิ้นเต๊อะ เจ้า ผู้ก็ไปวันศีลเน่อ เจ้า อ้าว ขอบคุณแม่จันฟอง ปงดอนเน่อ สาธุ สาธุ มีแหมหน่อยนึ่ง เวลา 089 955 6506 เจริญปอน เจริญปอน เจ้า แม่หยัง แม่หยัง แม่ละอ่อนเจ้า แม่ละอ่อนนี่ เจ้า แม่ละอ่อนนี่อยู่บ้านไหน อยู่โข่งเปาเนี่ยค่ะ ปี้น้องโข่งเปาเหนือแต๊กะ 15 เจ้า โข่งเปา หมู่ 15 เจ้า อ๋อ เดี๋ยวโฮงเฮียนมัธยมจอมทองเนี่ยเจ้า อัน หมายความว่า โข่งเปาเนาะ วางกดไม่ได้ก็บ่ได้ มือบ่แปะ เป๋นหยัง อ้าว ม่วนดีสบายใจ๋ ฟังไปเนาะ พูกก็มาอยู่เน่อแม่เน่อ พูกเป๋นรายก๋านตุ๊ลุงเต๊อะ อ้าว ขอบคุณเน่อ เวลาหมดปอดีหอ ได้อยู่ 25 สาย ฮะ เป๋นลูกหล้าแต๊ นั่น ลูกหล้าโคหอมนะ โอ้ บุญมาหยุ่นๆ เดี๋ยว อำสายอ่ะ สุดท้ายแต๊ๆ 19 เจริญปอน ไหว้สาครับตุ๊ลุง อันนี้ป้อก็น้อย ป้อหนานปัน โอ้โห ป้อหนานปัน ป้อหนานปัน มาปิดท้ายแต๊กะ โอ้โธ่ นี่ป้อหนานหลวงเน่อ นี่นะ โอ้โห ดอนชัย ครับ ท่าดอนชัย บ่าเดี่ยวนี่ตุ๊ลุง คนนั้น เปิ้นว่ากำลังลุกมาแล้ว โทรมาแล้วเหรอ ท่าดอนชัย วันพูกไปนอนวัดนะครับ พูกนอนวัดเนาะ ดีกะ ดีกะ อนุโมทนาตวย ขอบคุณป้อหนานเน่อ ป้อหนานปัน อินมาศเน่อ นี่นะ เปิ้นอยู่ท่าดอนชัย ตุ๊ลุงจะสรุปสายเน่อ ขอบคุณป้อหนานเน่อ แม่น้อยกาดนัด เจ้าของกาดดอนหลวง หลวงพ่อกฤษ ปางโม่เชียงดาว แม่ทิมป่าแดดในเมือง สามเณรเอาลักษณ์ ปัญโญนันท์เน่อ วัดสันเหมิง แม่คำนวณ แจ้ซ้อน อำเภอเมืองปานนะ แม่ศรีทร หนองบัว ไชยปราการ ป้อหนานประเสริฐ นาน้อยนาแดง จังหวัดน่าน แม่สุแก้ว ศรีลาภรณ์ฮะ แม่สายทอง ธัญญาแก้ว จากตัวแทนปี้น้องห้วยกาน แล้วก็มีแม่เสาวลักษณ์ ไชยปราการตวยเน่อ ป้อถนัด ข่วงเปา หมู่ 4 แม่น้อม ต้าจ๊างนะ เวียงหนองล่อง ป้อหนานอ้าย แพะโป่งเน่อ ป้อจ๋ารย์วัดแพะโป่งนะ ก็เปิ้นเขียนกำบ่าเก่าติดกั๋นอยู่เลย นะ แล้วก็มีแม่บุญพิน โรงพยาบาลลานนาตวยเน่อ ป้อบุญตัน ป่าไร่ จากเจดีย์สามยอด แม่สมผัส แม่ย่อย สันทราย อ้ายพงษ์ บ้านแซมเน่อ แล้วก็มีแม่อุ้ยสาว คุ้มตะวัน จากเมืองวะ ว่าลงเหนือเน่อ ยายพร ร้องวัวแดง สันกำแพง เจียงใหม่ ในสายบุญ หลวงพ่อมานิต ถาวโร สำนักสงฆ์ฮอมบุญเน่อ ไหว้สา แม่ฟองคำ ติ๊บแก้ว แม่อุ้ยอิน แม่สาบ สะเมิง แม่เอื้องไพร ชัยยอง จากดงฤๅษี บ้านโฮ่ง แม่ฟอง ปงดอน แจ้ห่ม ลำปาง แม่หล้าอ่อน ข่วงเปา หมู่ 15 เนี่ย ป้อหนานปัน อินมาศ จากท่าดอนชัย ป้อจ๋ารย์ วันนี้เปิ้นมาปิดท้าย ตึงหมดได้ 26 สายปอดีกะนะ อ้าว ไผโทรบ่เต้าบ่เต้น ผู้ก็โทรมาแถมใหม่ วันนี้ตุ๊ลุงจบรายก๋านปอดี ศรัทธา นำรายก๋านจากลาศรัทธาไปก่อนเน่อ อยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัย วันพูกปะกั๋นใหม่ เวลาเดียวกั๋นนะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง सेय्यत्थिदं แม้ความแก่ก็เป็นทุกข์ มรณัมปิ ทุกข